မင်္ဂလာပါရှင်ကိုစီတင်တစီမြို့တော် channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီ channel ကနေပရိသတ်များအတွက်ဇလံကောင်းများစွာတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာထမန်တောင်ကိုရဲ့တပွဲစားမှုစုနဲ့တင်းပိုက်တောင်ကလူဖြူကြီးဆိုတဲ့ဇလံကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်ဒီနေ့နေရာတည်းကရခိုင်နှစ်တွေထက်နှစ်စာသုံးစာပို့ပြီးတော့ပူတယ်လို့ထင်မိတယ်။ဘာလို့လဲဆိုတော့ရိုးကုန်းရွာရဲ့အပြင်ဘက်လေကွင်းနေဆိုရင်တန်လျက်တွေလက်လက်ထလို့ပဲ။အဲဒီကနေလုံလို့အဝေးစီကရိုးမကျောစီကိုလှမ်းမြော်ကြည့်မယ်ဆိုရင်လေတောင်ကိုတဲ့တဲ့တွေပိမ့်ပိမ့်နေတယ်။ဒါဘာလို့ပြလဲဆိုရင်နှွေရဲ့အပူဓာတ်ကြောင့်တောင်တွေစီကအခိုးငွေလွတ်တဲ့သဘော။ဒါပေမဲ့ဒီလောက်ပူပြင်းနေနှွေကန်လောက်အလှစင်နေပြန်သေးတဲ့အရာတွေနဲ့ရှိနေပြန်တယ်။ဒီဆွေးဆွေးအသွင်ဆန်းတဲ့လက်ပံနဲ့ပေါက်ပင်တွေပေါ်စိမ့်ဖမ်းမှုတွေပြောက်ပြီးခြောက်တယောက်ညူမောင်းနေတဲ့လောကကြီးကိုသူတို့ရဲ့နီးရဲတဲ့တံတန်းနဲ့တမူထူးခြားအလှဆင်ထားတယ်။ဒါဟုကပဲနှွေတယောက်ကိုအဟုတ်မှန်ထင်ရှားစေတာထင်ပါရဲ့။ညီရသူအပေါင်းရှုမြော်ခြင်းကြောင့်လွမ်းမောရသလိုလိုပျော်ရွှင်ရသလိုလိုကြည်နူးရသလိုလိုနဲ့မနှုတ်ညံ့တတ်တဲ့သူတွေတောင်စွေးသွားစီမဲ့နှွေပုံရိပ်ပါပဲ။မနှက်စောချင်ရိုးကုန်းရွာမောင်းထွက်လာတဲ့နွားလေးတစီလဲပေါ်မှာလူငယ်ကလာသားနှစ်ယောက်ထိုင်နေတယ်။သူတို့ကလူမောင်နဲ့ထေးဦးတို့တငယ်ချင်းနှစ်ယောက်။သူတို့နှစ်ယောက်ကတက်တူရွယ်လူငယ်ပေါင်းကြီးပေါ်တယ်။ငယ်စဉ်ကလာဖုန်းကြီးကျောင်းမှာမောင်ကျောင်းသားဘဝခြေချကစတဲ့ကခင်မင်ရင်းဆွဲရှိခဲ့တဲ့သူတွေအမြဲတမ်းမခွဲတူနေတတ်ကြတယ်။အရွယ်ရောက်လို့ကလာသားတွေဖြစ်ပြန်တော့လေသူတို့ကပေါင်းဖော်နေစေပဲ။သူတို့ကြောင့်ပဲမိဘနှစ်အိမ်တော်ကလည်းနှစ်အိမ်တိုင်သဘောတောင်တက်ရောက်နေခဲ့တယ်။ဒီနှစ်ယောက်ကလည်းတာမန်ထက်ပိုခဲ့ပြီးတော့စာတူသွားတူလာတူပြင်အလုတ်လုပ်ရင်တောင်မှမခွဲမခွာရှိနေကြတာအခုလေးနှစ်ယောက်သားလူမောင်တို့အပိုင်ပဲအိတ်တွေကိုလေထဲစီကနေရွာထဲကအိမ်ကိုတဲဖို့လာခဲ့ကြတယ်လမ်းမှာနှစ်ယောက်သားတချင်းတစ်ပုဒ်ကိုအော်ဟစ်ဆိုလို့ထီးဦးကမောင်းပြီးတော့လာခဲ့တယ်တချင်းတန်ပြတ်သွားတော့ထီးဦးကဟေးလူမောင်ရွာတောင်ပိုင်းကဥပတုတ်တို့အလှရှိရကြတယ်မနေ့ကရှက်ကန်းတက်တယ်တဲ့ဘယ်ရက်လူမင်းကြမိလဲထီးဦးရဲ့အမေစကားကြောင့်လူမောင်ကမွေးမွေးချင်းချင်းမြင်နေဆိုတဲ့သဘောနဲ့အသာပြုံးပြီးတော့ထီးဦးမင်းကအလှူစိတ်ဝင်စားတာလားထားကြီးကိုစိတ်ဝင်စားလို့မေးတာလားလူမောင်စကားကြောင့်ထီးဦးကရှည်လိုက်ပြီးတော့မင်းနဲ့တီသားနဲ့လူမောင်ရဲ့ငါထားကြီးကိုဘလောက်ထိစိတ်ဝင်စားရဆိုတာပေါ့အေးပါကွာငါသိပါတယ်အခုကအလှူပွဲကိုအကြောင်းပြုပြီးတော့ရောက်ခမကြီးရဲ့အမှတ်ကိုယူမဲဆိုပါတော့ဒါပေါ့ကွာဒါပေါ့နှစ်ယောက်သားသဘောကျစွာရှည်လိုက်မိကြတယ်ထီးဦးစိတ်ဝင်စားနေတဲ့ဥပတုရဲ့သမီးထားရီဆိုတာသူနဲ့တက်တူရွယ်တို့ပြီးတော့ငယ်စဉ်တည်းကအမေဘက်ကိုရိမ့်ပတ်ပြီးလှသွေးရှိခဲ့တယ်။အခုအရွယ်လေးရောက်ခဲ့တော့ပြင်းမျိုးမှင့်မတင်းဆိုပြီးတော့ညှို့ဆူလို့ရနိုင်တယ်။လှချက်ကနှမိမေပမာပဲ။စကားခိုင်းတိုင်းရှောင်းကလည်းပုံပမာမရှိနိုင်လို့တော့ထီးဦးထင်မိတယ်။လူမောင်ကတော့ထားရီကိုစိတ်မဝင်စားဘူး။အချစ်ကလည်းမခံစားမိသေးဘူး။ဒါပေမဲ့ထီးဦးကလူမောင်ကိုကြောင်းစုံရှင်းဖွင့်ပြောပြနိုင်ခဲ့တယ်။မင်းရထိုင်းရီကိုအလှရက်ကန်းတက်တော့ကထီးဦးကရွာမှာမရှိဘူးလူမောင်လည်းမရှိဘူးသူတို့အတူတစ်ဖက်ရွာကိုရောက်နေကြတယ်ပြန်လာတော့မိုးချုပ်ပြီဒါကြောင့်ဒီကိစ္စကိုသူတို့နှစ်ယောက်မသိခဲ့ကြဘူးဒီမနေ့ဆုံးမှရွာထဲကအတန်တက်တက်ကြားတာကိုထီးဦးကကြားမိပြီလူမောင်ကိုမေးမြန်းလာတာအလှကဘယ်ရက်ကိုတတ်မှတ်လဲဆိုတာတော့ငါမသိဘူးထီးဦးရဟုတ်လားဒါဖြင့်ငါ့ကိုမေးပေးပါလားကွာဟာမေးမေးလင်ရတာပဲဟာမင်းရလေကွာအေးပါကွာငါစုံစမ်းပေးပါမယ်စိတ်မပူနဲ့ဒီတော့မှထီးဦးကျေနပ်သွားတယ်စကားပြောရင်းနဲ့လာလိုက်ကြတာလှဲရပဲတင်ရမယ့်အကွက်ကိုရှောက်ခဲ့ပြီထီးဦးကလှဲကိုရက်တယ်လူမောင်ကလှဲပေါ်ကအရင်ဆင်းနေပြီးတော့တဲစီကပဲအိတ်တွေကိုထမ်းယူတယ်ထီးဦးကလည်းနွားတွေကိုညင်အောင်ထားပြီးတော့လာထမ်းကူတယ်ပဲအိတ်တွေအားလုံးပေါင်း40လောက်ရှိမယ်ဒါကြောင့်နှစ်ခေါက်သုံးခေါက်ကြော့ပြီးတော့တဲရမယ့်သဘောပဲအိတ်15အိတ်ကိုတငယ်ချင်းတယောက်လှဲစီထမ်းတင်ပြီးစီရင်လိုက်ကြတယ်နောက်တော့အလာတော်ကလူပဲထီးဦးကနှဲ့မောင်းပြီးလူမောင်ကပဲအိတ်တွေပေါ်မှာထိုင်လို့အလာတော်ကလူပြန်ခဲ့ကြတော့တယ်တကူးလာဆန်9ရက်နေတယ်ထီးဦးရတငယ်ချင်းနှစ်ယောက်သားချောင်းနှစ်ပင်ကတောအုပ်စီမှာထိုင်ပြီးညက်ချောင်းနေရင်လူမောင်ကပြောတယ်ဒါဖြင့်နောက်ဘက်ထဲပေါ့အေးဟုတ်တယ်တပတ်ခါဆိုရင်အလူအတွက်တောတက်ကြမယ်တဲ့ဝါတစ်ဖွဲထင်းတစ်ဖွဲတက်မယ်လို့ငါသိရတယ်အဲ့ဒီဖွဲကြီးပြန်လာရင်တော့မန်းတက်ထိုးမယ်တဲ့သူတို့အရက်မှာအလူတန်းဆိုရင်ရွာလုံးကျူမိခိုးတိန်လှူတဲ့ကြတာမို့ရွာကြီးရင်ကြီးတယ်လို့မိရဲ့ချင်းရဲ့အတွက်လိုအပ်ချက်ကအတော့ကိုကြီးမားတတ်တယ်။ဒါကြောင့်ရက်ရွာရဲ့အစီအစဉ်
Sen la ya, shiria lu tan sui, jwa su wibi, do ta tin sha, wako salari, jetu bio lo te tari. Te u kanata nyin tatuari, bide na maro. Lumao, nga do ta te siu lai toa malalu. Hi? Lumao an aten tuari. Tu yo te u wa, kuma kana tari pjeta, do siu taka mama tapu, do ta me su le, inga te bu ya malueu. Tami me te u aro, takuku alina tui ni bong me. Tiu, mi belu tui minule. Nyai rom tui bau gua, belu tui atau daya mangaru lay tuai. Tui cung leja me, biro. Thai siya ti ma biu mu, ti jimu wele kaya me suwaro. Lumau apa biro, tiu sese cang sepi pi pi tuai. Mia le, ngah cang su kong ti niabe no. I, mi cang mangah mati le. Niau ta tapo cang suai jinai mi cai. Tua ta me suwaro hoba bi tiu, tapi me. Ngaru ini ya lumi matiu. Hau deh, ngane kuna ada senjani ya. Belum lom le, jangan bimbang gua. Lumau nyai tuari, kena jaro. Lumau jangan dekuja tuari hane. Siapa itu ngaji? Kau song lom nai meja ngamasi bi. Belum nyale. Tidur gua. Lumau atiu nak kebiro, tuh jangan tidur biar lay tuari. Kupu kiri le jensi ma, lumau nuni yau jauh ni le. Lawa kui puku ya, jodoh kupiar bisa ma. Lumau jaya tu lepik, jaya lu lepik sero, nuk tuan sya tuan ni. Kupu kuih utin bukan ni le. Tiu waro nabiyan ni, kupu kuih emnya nao nyo telilin ji ni le. Pipah malah lumau ya, matoi ngapa jodama kandi ya bau me. Pipah ribya, ui pu kuih utah tawun kan biyo lai biyo bin sya ma ba. Lumau ye, tawun kan ni suwa biyo ta lui da ha, tegi lai lu ya ro malui u. Ea ya kiyu say ni ya ra ni ti nu matabe. Lopa kui pu kuih. Jodoh doa dua jam ya cendu ba. Tiu apa wim jauh, kupu kui tercet dua wim tuari. Biar ma, ni sama. Minu misa biasa, minu cia dah kuku we. Pakai sanimnya doa siu lagi cia lale. Oh, eh, cendu ba kui kuku ya. Jodoh ah, jodoh jodoh cakar la tarui jama. Lidu biar cendu apa, biar jodoh ah doa itu sesuai sah. Eh, cak. Lumau cendu biar lo, kui kuku ya kau ujian bi. Belum lapu tine, lumba wa tiu yang ni nau je, tiu apa jaya telene, hupa lepa kui puku ya, bahu ti bahu gua, terlalu cerita jauh ni menu je, dia jauh ni ramal lumba tiu, ngati nama maya no, menu re, ubu tu ya temi tayu, ha kui puku, bahu, tiu ya lumba ma, tapi ane teh lene cap jauh mi, tau je bi, ngaya cina ya kui puku dia jauh mi. Iba gua ngati bawi. Ha, kui puku, cuma puno. Luma wanya no kui puku ya, tiu cile, tiu amnya nama cara pilih ni. Iba, minu ngaku ni bawi. Maya makaroh mahu pupo, syarat lau tu cusa cime. Kui puku kiri biru ma, kala tanah yang biasa yang tua cai. Tiu ne nauti aja, dota me pui, suah tua caro. Tiu ne luma nule, tiu ru iya jele ne, niau tu lay pa kui syarat cai. Shugong shwa siya ni, le da yiya, shu ma taong da siyo u ti nu, tu yi wii twa ni le. Le da yiya le ma ro, te uru tange jen niyao ye jwe lwe. Tange jen niyao ka, jwe le po ma piyo piyo yi saka piyo bi, tepa ka turu duan, kuma chi san bure nem yi te san u li la ye, mao ni lai pa ni cha le. Jani ta ki yi lun lu, nyani saong chen ma ro, shugong shwa le da yiya, shu ma chiya, ti cha say su re niyao shao khe cha le. Ti cha say su ra, Shuma siya si sen lare, siya chao ne, cha bae taong jori siya sen ta lare, lan chao paong song song si cha re niya. Tituyu te chou ya ma, si lan gong lan paong song ya niya piepino, Shuma poa tituyu su paong mi, sen ka te sao ne niya mu, ticha se su bi, name piu ghe cha re. Taong mo tamme titama wadama riya, jiniya ma khayi tatao na re cha re. Jinu be, taong mo a lo ta riya le, jiniya we mi tehe piu ro, ticha se ka, Siga lune niya taku. Shugong shwa apwe rui. Ticha se ma. Kiyi tatao na lai jare. Le rui. Jue nwa riu. Chao niya tampya mawe tru lai bi. Eri mawe tanyata piyatamu si zen jare. Le rain si ma. Kupu kuya kao sao ne tu. Diro tuye le na ma. Te uru niya gu nika kho thare. Nya pae shao to. Turu le rain siya. Tau ta sa ta tu riya. Ticha se ka sa na nui si twa yao le pa bi. Tau sa jare. Shuma chine nire niya, lutu sika niya siren suro, dokong tarwile sha tate.
ติชาเสกจีเนสยาหรือจีเนนับยีได้คู่นู้นไปกูพูดคุยเที่ยวเนี่ยลุงเมาหนูต้องยาวการอ่ะยันนี่บ้านขนาดติชาเสกูตั้งใจลุเล่ไปจ่ายจังอาจารอ่ะเจ้าเนี่ยเก่าเนี่ยมาเราพี่ว่าตาเจ้าเจ้าเช้าเนี่ยเวียอยู่นับยีสักแค่ชายต้องเปลี่ยนสิวเปลี่ยนนับยีเนาะสิ่งนี้จะดูเจ๋ไว้ใช้มีสกับเปลี่ยวจ่ายตัวรู้ติชาเสกับเปลี่ยนอะไรใช่เมาหนีบีกางเงินเปลี่ยนมาลาจังกุยกุยเลียแค่ยี่ปอนี่เลย สิ่งที่ฉันดูเจ้ไว้ใช้มีสกับเปลี่ยวใจตัวรู้ติชาเสกับเปลี่ยนอะไรใช่เมาหนีบีกางเงินเปลี่ยนมาลาจังกุยกุยเลียแค่ยี่ปอนี่เลยสิ่งที่ฉันเนี่ยมีพิเศษเจ้ากางเงินเมาหนีซาตัวยี่สกับเปลี่ยวหนีใจสาเราหูเจ้าเดียวเจ้าเปลี่ยวยานี่ตัวพี่พี่ยานเนี่ยลาใจมาเราสกับเรียแค่มียาแบบรัวแล้วก็ไปกูเจ้าลาใจเที่ยวเนี่ยลุงมาไม่รู้เลยโตต่างเนี่ยหูใจโตสิกันโตสิกันสุดละแต่กูเลี้ยท่าเรียกว่าโอเคกูยิ้มพูดคุยอีโตต่าง
ตัวนี้อะไรมาชูนี้อะไรสาวสาวจีบอยู่ชูนี้อะไรจ้ารอที่ใครมาแข่งเล่าชีจัดเลยรีการ์ล่าหน้าเข้ามากูพูดคุยสักการ์ตามเมียตัวนั้นได้แค่นี้เลยเลี้ยเต้าหู้แน่ดูเปลี่ยนเปลี่ยนเสียงหงลิซิเซนชาไหลกูงานรู้ตัวไม่จังวะเต็มไปจังแค่ยาร์ร์โต้แล้วเนี่ยเสียงยืนยันรู้ว่าจีน่าจะเจ้าเล่ามาเลยว่ารีมีอะไรส่วนลุยจ้าเลยกูจ้ารู้นายตัวนั้นเนี่ยชาเกาหลีมี เชียงหลวงชาโร่จะกูรู้กันตัวตัวหลวงยันอ๋อเต็มไปจังตัวหลุบเชียงไหลแต่ส่วนกูยิ่งพูดคุยเปลี่ยวกว่าเยอะสุดที่นี่อาจจะเชนัวโตถูถูอีบ่เอาละลุงมังมีรอพูดคุยอ่ะเอ้เข้าใจกว่าเป็นเราที่มีอะไรสุดทุกอย่างอ่ะที่นี่มาจ้าเราชี้เหตุบุระจ้าสูมาเว่ยเมนูจ้าอันป้าเอาเจ้าเปลี่ยวไปไหมจ้าอันป้าเอาเข้าละเอ้จ้าเราไม่ใช่ยันลุเปลี่ยนเข้าใจสุดลุงยูบอกว่า ที่อยู่ลุงมามาจ้าป้าเอาเจ้าเสวยสาตัวเลยจ้าเราเปลี่ยนอันนี้สุดแล้วเป็นลุงมิวเลยเปล่าเออเอร่าจีนูกว่าดูโชคงี้กูไปลงอาจจะสังคมชัวมาป้าเอาสุดเลยลุชิเลยจะได้ตาจ้าเราเอริกูป้าเอาว่ากูพูดคุยกับป้าเอาสุดเลยตัวเจ้าเปลี่ยนเปล่าลาโร่เลยตุ่มเนี่ยเมียป้าเอาเนี่ยจะกูเรียกแต่มาลูกพี่อีเดียแต่ก็ต้องเสียเจ้าปงว่าปุ๊บเปลี่ยนเนี่ย ที่ชาเร่แม่ตาพี่ตัวเอกแค่นาสีมาแต่ไม่ผิวเรียหัวก้อยที่เด็กวันนี้สวยแค่นี้เลยพ่อว่าเลิกกูและเจ้าเต้นเต้นออกมาเล่าใจบุเจ้าว่าเราเต้จีลุงนายน่าจะรวยทุกคนตอนนี้มาเราพ่อเดียวจะได้จ้าจ้าเนี่ยลุงเราผู้เจ้าทุกคนแพ้เลยถ้าตู้ปู่แพ้เนี่ยแพ้อีสุดเลยไม่เคยรู้เอ็งเปลี่ยนเสียงมูโตจะไม่เคยสาชีเลยที่เคยสาพ่อเอาตัวโตที่เขาไม่หาคนยืนรู้ชูสาไทยกูระยะอันนี้จะชีวิตไหม เอาอ่ะกูกูกูทิ้งจีจ้าตู้สุดแล้วที่เขาสั่งเนี่ยเว้นเราเองไปเสียคุยยิ่งช้าไม่รู้ทิ้งยังไงทำไมไม่โต้แต่เดี๋ยวใช่ไหมที่เขาช่วยเนี่ยตุ้ยเนี่ยเชื่อบีเราไม่ซีซีเย่รู้หรอกแล้วเจ้ามาเจอเนี่ยพ่อเดียวตุ้ยหลังตุ้ยไม่ช้าเกี่ยวไปเดียวมีก้าวเราไหมทั้งเปียอวิ่งเปียไหมเจ้าทั้งไม่ใช่ไหมไปอยู่พ่อว่าสกัดจีสกัดเจอเนี่ยอากูเจียนเสียก้าวเปียวสุดแค่ที่สุดไปที่รู้เนี่ยพ่อหนูรี ไปอยู่เองด้วยโตได้แค่ใจโตมาเต้นในวารีแต่เป็นเราเขาอยู่สู้สร้างปีมาเปลี่ยนจ้ามาซาซาจีเชื่อใจมาหรอพ่อเดียวได้จ่อยจะไปบ่วารีตุลกาดีนี่เขาอยู่เลยเต็มยอดอยู่ในกลางปีสุรามาเป็นแม่แข่งชาคุยเปียเขาเด็กในยับบ่าวเองในยับจ่อยพ่อเย็นกูปีซะมูลาซีเซนใจและเจ้ามาเต็มวาซาเลยโตเวทายอยู่เลยประสูติเทปูอยู่เลยปีรอชาเรียจุดเต็มซีเซนเลย คนนี้เอ็กซ์จีจีจะลงอยู่เลยปีเรามาต้อนสิวเวนเลยคนนี้อยู่พาลูอยู่อะไรสุดตุลกาเรียต้อนมาจะเป็นเราจะมาหมดเอเยเลยอยู่ได้ใช่ไหมพ่อว่าเลือดกูเว้คนนี้เอ็กซ์ไปอยู่เลยยาไปเจ้าเองตุลกาเอียนี่เอ็กซ์ใช่ไหมตัวเราคนนี้เอ็กซ์เทวลูที่เราลงเวียนบีอ่ะช่องเอ็กซ์ช่องยังยังยามาหรอพ่อเดียวเวียงเอามาคนนี้เอ็กซ์เทวมีมันแน่ใจชอบเปลี่ยนไปอยู่เปลี่ยนสูตรช่องนายไม่สักการีเจ้าเอ็กซ์ซีเซนี่เลย ที่เช่นชาตุเนี่ยชูเอียวิ่งกูมีพี่เบียวชูมีกงบีมาสกัดไทยเบียวหนีใจสิกุลีน่าเชื่อพี่มาสูรุสกัดเบียวแต่หนีไม่จ้าลูราชอาลงในแค่เล่นเล่มาพ่อเอาเนียชูเกลี่ยนั่นแหละเลยเช่นจ้าชูที่พ่อเอาเยี่ยชนะประกันนี่แต่ส่งที่เอากาสวยอยู่ไรแต่หนูแค่สาลายใหญ่จ้าจ้าแต่เบียร์เนี่ยเทน่าเรียกเวลาเรียกออดันพ่อเอาเงาสวยอยู่แค่นี้ใหญ่กูนี่เอเทียนี่เขาผิวเบียวทั่วจีเลย
Emily, bau lelaki Omi, tumi yara, cina pegani tu kai suai ni, sekolah tercasa ni ni lau si me, cahai mianai. Cah beci ni a tu cah ni le mati, bimbang cah nama kaya be, lepa cah ni ye, bau ede kau ni ego tu leci, luti mio suai cara, luwe odan cah cene, cah lambiro, bau sang suai junu trapi bo lode, dia ka bau me kaya kau nala. จ้าไปแก้สูอะไรมาตีไหนเนี่ยพี่เพียกับพี่ไหนจ้าใกล้ปีสวยมีท่าละคงนี่เอเยเชียวว่าสิมาป้าเอาลูกแต่เจ้าจ้าแล้วมีสาวสวยรอเอเยว่าสิอาป้าเอาเดียวทว่าจ้าแจงเงี้ยเลยแก้กลางตัวป้าเอาไหมจ้ารอแล้วเนี่ยเชิงเจ้าใกล้มีท่าเลยเช้าเช้าสวยไปตัวเร็วเว็บดีเลยป้าเอาทว่าจ้าแจงเงี้ยรอคงนี่เอเป้จ้าภาษามาป้าตัวเลยแก้สูตัวมังสวยจ้าบ่ที่พี่เพียเจ้า พ่อหนูชาวพี่ยาวโจจ้าลงทุ่งเสียดคู่ชาตัวเลยจ้าตู่สวยเลยเจ้ตัวตัดดีชิชิเนี่ยจ้ามีหนาวสั่งแกมีจงชูเล่นชวนลากันเถอะจ้าตู่ยังแกจะเจ้าเจ้าพี่ยาวโจเร็ววิ่งไปได้เลยเอเมอ้าวตู่กูตู่ไปดูคู่เราเนี่ยไม่ใช่มาจะไหนดีจ้าไหนพ่อสูบไปทำไมตู่ไปเรื่อยตุเรียจ้างตีรีมุลุเปลี่ยนเปลี่ยวจากกูตีเรียใช่มาหรอแต่สังกูอ่ะลุยแต่ฮ่าฮ่าเนี่ยตัวพ่อจ้าพี่ ป้าเอาจ้าไหนป้าเอาซะจ้าแอนป้าเอาเย่ลูกมีไปตะมูไล่จ่อเลยชัวร์ตะเมียผิวเจ้าจ้ามาซาไปแอนชาเกเรลูกพี่เดือดลูกชัวร์จ้ารอลีจีเดเดป้าเอาจ้าซาเมียลีท่ามาสูรุมาซาไปแอนชาราลูกสู้จ้ารอรับบ่กูบอกว่าสกัดส่งเนาะลูกมาโนชิมอไล่จ่อเลยท่านเอกุยผู้คุยเอริพี่เพียกันดีติดชาเสียมาไปพี่เขียละอีเฮาเด ดีติดใจสิเอชนามาเลยพี่เขยละถ้าส่วนดีติดใจสิกันจะเชื่อใจเราชีวุเลยบ่เอ๋บอกว่างั้นเงี้ยสูรจ้าเราจ้างเก็บบ่บีคุณย่าเราเลยลุนัยตัวเก็บบ่บีท่านนี่จ้าพี่เพียรเดียวพี่ตีละพี่เขยเราเรียรอมย่าให้เบิกว่าถ้าเชื่อพี่เพียรบ่เอาละพี่ลุงเงี้ยเนี่ยต้องสูรเราคุณพูดกับพี่เพียรบ่เส้นใจขนาดจ้าเจ้าอยากจะคุยเส้นใจไม่บีรอเอ๋กูน่าเส้นสวยลุยจ้ามีหนูพี่เพียรไหม ที่พี่เพียงเขาชี้เสียกาวนาเกยเอ๋ที่พี่เพียงเขาชี้เสียมาเก้าหัวเจ้าเสียกาวตัวลูกแต่น้าเสียเลยเต็กเก้าเนี่ยฮะลูกบอกเปล่าเปล่าตะคุกงูชัวโจดมาพูดติดคุยบุมีดาวขบันสิวเจ้าหนีใจเจ้าเนี่ยมีดาวเนี่ยแต่เชียร์ชาสเวมาเนี่ยมีจีเทียร์ชาเลยมีจะพาใจเงินเล่เลยยี่มีดาวสิวชาวโจมาเส้นส่งเจริญเลยลูกสุเลยเอริมาจูบาลาเลย มีเจ้าหมู่เรียนเนี่ยตัววารีมีข้อบีมีตัวเจนทุกซีซันปีจ่ายเลยเจนโอปีซีโรมีอันนี้ส่วนเนี่ยเท้าเวสเวปิโนเท้าอยู่มีส่วนเท้าหนูข้อใจเจนการลาวิจารอมีส่วนเท้าหนีส่วนจะลองเปลี่ยวบีมีเท้าพี่นารอเลยคือตะคุกงัวโตดมารีมีเท้าเบกุตะคุกผู้เนปเชลาจารีแต่เพื่อการต้องจารีจะรอมยามยาจะช้าตุรีนิยายุทธาบีบี มีตังสีมาเลยไม่ใช่ดอกมะพร้าวชีเดนเราใช่เลยลูเนสูบอ่ะแต่เจ้าตะคุกงตารีมีตังสีมาเนียอยู่จ้าเลยตะคุกงการีเดมาชีเชียพี่เกเรกูบ้าเอาหนูไปลูพี่อีเทียวป่าเลยตุ่งเนี่ยเมียกูล่าเส้นเนี่ยกูล่าเส้นหนูมีตังหูเช่าจ่อยันหนีสาวเจ้าว่าลูตุ่งเช่าเป่าเนี่ยลูเทนเลยแต่เป็นจีวิกังเจ้าก็ฮีท่านเลยตรงแม่คงในจานียาเนสวยเจ้าต้องนั่งจ้าเลยนั่นเจ้าว่าเลยไม่ใช่เอาทุนตัวใหญ่ ถ้าเจ้ามีจังเบก้าลูกชาวเป่าเจริจีโน่เจ้าเมติจีว่าจีรีป้อมยารีตะคุกงตารุยาตะบ่าวีจานีจาราบ่กูน่าเสียเลยเจ้าพี่เนี่ยตัวชีสาตนาตะข้ามมาทาบูที่จะเข้าโต๊ะเตียรีจีเวจักกาชวนต่างเมียมุสุมาเมลเนตุงชิงยันยานีว่ามวิงเงินชิวจ้าเมซีเซนจ้าวิปปะบ่ติดีชาบูโตสิวเจ้าเคระชายเอาเจมีจังมาชายสักแค่สาวจ้าเลยที่เขาเตลีรีบ่ กูน่าเสียลูกพี่อีสุรอซีซานเนเน่จังจัดเดตาเจ้าส่งไปเจดโน่ตัวตาตีสาวพี่อันนี้เลยซาโรเลเจ้าเทเบลูกเราเชิงมาตาอันนี้ตัวงานเนี่ยชอบนอนนี่เลยล่าสิยังกูยิงกับปู่ไม่มาจูดอมลูซูเขาเทเบียชอบทำไมอ่ะมันลงล่ะเขาเทกูยิงกับปู่อ่ะมันลงอ่ะที่นี่ว่ามันจุกเห็นและแท้จ้าไหมงูสู้ท้าลูกพี่อ่ะตาเจ้าจุกลูกดุยจูซานี่ละกลางมากว่ากลางมา Lūsūrā tā līlē šā lāy, sībī mīyū lī šīmā māo, mahu lūvā rō, pīyā
ชายน้องตะกูได้เอียร์เล่เล่บีวันนี้ดีอาจจะจ้าเอ้าหรอแม่ไม่กุยยี่เจ้าสูไม่เนี่ยจะมาพิจารณาเนี่ยเราดีเลยป้าวิจิตรกูช่วยจิรุมิตาสูกางดูผิวตาจางเปล่าบ่แม่มาลงเล่มาสู้บ่กว่าตู้ขมยังเงี้ยอยู่เรนเนี่ยเนี่ยส่งเงี้ยไปไหมไปเอาเจ้าผีเลยบ่แล้วตาเล่ามายี่งั้นเราตบหัวใจกูป่วยสักการเจ้าล่าเส้นเราตบหัวใจนี่เราเลย จะยามาหรอกูล่าเส้นเดียวตู้เย่เอียนเบียแต่จ้าลูท่าจีเลยล่าเส้นภาษาฮ่องดาเพี้ยตัวเลยตู้เบี้ยมาลุ่นล่าไปไม่มาเดียวเช่นนี้ที่ไม่มาล่าลุ่นลูกล่าเส้นเดียวแต่ชูบุรังไม่นี่เลยกูเอ๊ะไม่มาเสียแค่ตู้รู้เลยแต่ล่าเส้นเบียนทูตาโตเจียงตัวเอเทนเลยไม่มาตู้รู้หนีบุเบียวบีตู้รู้ตาตาชูบากูเอ๊ะตุ้มยายนู้กับมามี ไม่มาลาหนูดูดูเปล่าหรอกล่าเสียงตาเงี้ยนี่มีเลยลาโก้ละไม่มาลาเล็กแง่บีเลยที่น้าล่าเสียงเลยหนูอยู่แค่ยาตัวละไม่มาลาเล็กกูสวยบีข้อสาวยาวเล็กแค่มีดอเลยน้องนี่มันแน่มาหรอกล่าเสียงเดียวมันนี่อาลูเบกูปูเนื้อดูโดเรเวียนเปล่าเล็กกังเมติเปล่าชาพุยเลยล่าเสียงนี่หน้าเปียเปล่าตัวละเลยเปียเปล่ากูอยากเจ้าชีบไปงานหน้าจะบูรพาตัวเอง ไม่เจอเวลาเลยไม่มาชิวกูบอกว่าถ้าเปล่าล่ะล่าเสียงชูแอมเพี้ยตัวเลยอายุเนี่ยมาย่ารู้ว่าไม่มาลาเนี่ยจูชิจีนูเกล้าเปลี่ยนเลยมีอย่างมีเลยล่าเสียงเอ๋อเอ็มเพี้ยโอ้สกายรู้แล้วย่ายังมามาเนี่ยมาเพี้ยเนี่ยเลยโอ้เจ้าพามามาเพี้ยเปล่าเปล่าย่ารู้ว่าไม่มาลาประตูมาตีมาปีเนี่ยสุดแล้วแต่จะมาทารุล่าเสียงย่าเปล่ามีเลยเอ๋บอกว่า มามาพี่ผู้สูงเลยปีได้ไหมถ้าพี่แม่คุยอย่างนี้นี่ยาตอนแรกสุดยาอีนี่ละกี่สาสินุตัวจริงอาชาตุรีนู่กว่าเขาแกกุยบ่ที่นู่นเนี่ยยาแบบเจียวเขยยานั่นลูกพี่แกเรียนยาลูกเชียงยาวจ่อล่าเส้นสูไม่มาลาถ้าพี่เอาเช้าลาเปียเนี่ยล่าเส้นนู่ดูวิมุมชิเอาการนี้ไล่บีจีจีนู่แกเปียเนี่ยมันนั่นเลยไม่จำมาไม่มาลาเปียตัวแกเลยที่เรามาล่าเส้นเลยเอียสีเปียลาแกเลย มันเนี่ยเจ้าล่าเสียงเล่าวิญญาณเนี่ยไม่มาล่าย่าไร้เสาไหลล่าเสียงอะไรย่าไร้ไล่ตัวแกเลยเลี้ยเล่าจะมาหรอล่าเสียงเดียวแทนวิธีไหลหรือว่าน้องชีบีลูกกูร้องปุ่มมันมาเล่าไหนเนาะท้าพี่ชินาบาจีสุเรมันเล่าเหตุเจ้าเลยสกาสายเอาช่างเรียบเปลี่ยวใจจ่อเลยให้ก่อนนี่ล่าเสียงที่จะไปปุ่มมันมาหอบผู้เนาะไม่รู้ตีท้ามีละเขาเด็กกูอีบุตู้จีอาเงาซีซีเนี่ยพี่รู้ว่าเมียกูนี่เนี่ยยูบีไอ้ยิ้มวายตู้รู้ไหมที่เขาหน้าแ
ตัวเองเนี่ยเจ้าเนี่ยตุเรียน่าเสียงตรีทามีจ้าวิดาวกูปูว่าสกาสาโรอาลงลุลุเปียวลาจ้าเอ้ที่เขาหน้าไปดูเปียวเปียวตัวจัดเลยพาลูกเดชว่าตีจ้ามาตีวิเมดามิจูตาลุงอาเชนเลยจงเลี้ยหัวยกันตรีทามีเลยเปียตุ่มจะบูรบ้าตัวเนี่ยเชงเงี้ยละเชงเชงตรีทามีอะไรเปียวจ้าเลยอาลงเสียสกาวิวกูปูน่าทามไปดอกที่ท้ายสุดน่าเสียงที่คู่พี่เนี่ยบี อารมณ์สั่งจิ้มมาใช่ไหมกูป่วยสักเอาอารมณ์ตบตูใจย่าเอาโตกงลงมาอีกทีเป็นเนี่ยอีเชียงสามมีเชี่ยนิวสั่งจีเนี่ยนัดโตล่าเสียเตสิวมีเราจะลงเปลี่ยนอารมณ์ยี่อะไรอารมณ์เป็นเสาะห้องตาเนี่ยเอ้าโอ้คนเนี่ยมีเราอ่ะเลียจะยินยินเนี่ยล่าเสียเตเรมาล่าเสียสักเอาชูท่าเปลี่ยนเลยขนาดจ้ารอล่าเสียเดียวมีเราเนี่ยข้อสาวยาวไล่ป่าตัวเลยที่ได้สั่งมันได้จ้ารอกูป่วยอารมณ์ใจเมเน ล่าเส้นออกมาเปล่าบอกแกอย่ารู้ว่าพี่เบียกูรออาลุ่มยังไหมดาวดูคู่กูลงมาจ้าไหมเป็นรู้แล้วจ้าไหมกุยบูเจ้าถูกจ้าบูเลยแต่ยังมาเนี่ยรู้ใจจ้าเลยเส้นแล้วล่าเส้นเลยเฮ้ยเด็กคู่อาจ้าบูหลังบ่บูยังมามีนี่อะไรดาวเป็นรู้ลงเลยเจ้าจ้าบูหลังรออ๋อสายเจ้ากูพี่อาจ้าใจป้าสุราไม่ในนี้เลยถ้าตีใจเหรอถ้าเราพี่ได้บูพี่อาจ้าเนี่ยเชี่ยวมั้งล่ะไม่เชี่ยวพี่ แล้วสู้มีแล้วจะล้มมาล้มในเนี่ยนี่พี่ตู้ตีนายาลาที่เด็กคู่เลยพาไปพี่ๆล้มในนาท้าไปสิที่โต้เรามาอ๋อสายอยู่กับพี่อาชามเลยมาจากไหนล่ะไล่ชาจีอามาไปเก่งเก่าในสุยามีไอ้นี่มาไปกูปูรูเพื่อติดเขาอย่างนี้อ๋อสายเป็นจะเป็นด้วยกันเลยอ๋อสายอยู่ด้วยคู่กันจ้าเลยล่าสิยาโรน่าไปทางกันลูกสักแค่มาจังกันเลยเพื่อตารุสักแค่หุบยาวโตอ๋อสายอยู่ด้วยพี่อาชาเลย
ลาเซียนเอาเอ็งโมจานี่อ๋อสายวัดรีบยาจ้ารอกูกูว่าตู้ยูสาวนาเรียเปียยี่เนี่ยเพียวบีเอ็งโมจานี่ลาเซียนนู่บีเอาตัวใจเดลาเซียนมีรอเสียบยาสีบ่ลาเซียนมันยิ้มมันอยู่เต้าเขยดีนูเนี่ยย่าเป็นชาวโตไม่มาลาลาเซียนสิวชาวเขยดีลาเซียนเลยไม่มาลาลาวสาวนี่ยี่ย่ารู้บีลาเซียนไม่มาลาเปียงเปียดีลาเซียนเลยเอียนี่ท่าดีปีรอไม่มาลาแกเนี่ยเล็กกูลาสเวียเฉย ไม่มาล่ะอ้อแต่หน้าจีเนอโอ้ลูกนักกูเล่นจ้าสู้ตัวเลยล่าเสียงเลยจ้าโตพี่เนี่ยเจไม่มาล่ะเปลี่ยนเลยจีบีอากูทำไมเลยตายเย่ไม่มาผิวอ่ะสเปนีผิวเผยป้ายาบีโชว์ตัวอะไรพ่ายเดียวลูกจำมาเผยเสียงเนี่ยอูมีชุดตัวนี่ถ้าเจ้าเล่นจ้าโอ้ไรเจล่าเสียงเอ้อแต่หน้าจีมีเจ้าดักเขียวเปลี่ยนหน้าตัวเลยกูพูดคุยกับเปลี่ยนเลยเจ้าหนุ่ยส่งแต่ไรเจ น้าเท่านี้จ้าเลยเที่ยวเนี่ยลุงเมาหนุ่นเนี่ยก็สกัดแต่หนุ่ยเตรียงก็ได้ใส่ตัวเลยที่น่ามารอกูน่าเสียงพับพี่ตัวเลยกูยิ้มพูดคุยผู้ไม่มาเยอะเอรีไม่มาเยอะหรอตู้เย่มูลาเยอะกูน่าเสียงตีตัวเราสูบีเชื่อปีรอใช้จีจึงเงี้ยงูบีตัวเรียบยิ้มเหวินตัวเลยน่าเสียงเราจังสิทธิ์เพี้ยนลูกจะลาลากูอยู่ลายยาเลยตีชาตุยเจียวเลยเสียงมันก้าวเสียไปเจ้าใหญ่เนาะตัวเราเชื่อตัวเรียนลูกเราสู้ในเนาะท่านเอ๋ กูล่าเส้นเนี่ยมันลงหนอเป็นรูปเชี่ยตัวเลยมันลงว่ากูล่าเส้นตีแขนไปอ๋อน้าเลยปีชาบาร์เลยกูล่าเส้นนี่กางตัวรอมันลงว่าเล็กชายอยู่แก่เลยล่ะถ้าสู้กูยิ้มพูดคุยผู้ไม่มาอยู่ปั๊บเชี่ยไหนมาเลยเอ้ยที่นู้นเจ้าหนูรอน้าเลยกากานานามาตีเปล่าถ้าพี่ไม่ง่าเทียมเจ้าใหญ่ส่งทำมาโม่ก็วิ่งมาอีเพี้ยไหนเนี่ยแกให้กันหนุ่ยเช่นนั่งเล่นมีไอ้เจ้าสุ่ยโอเคกูยิ้มพูดคุยอ๋อมันแน่ใจ ชูมาอุตส่าห์จะไปไอ้รองอาเปียวเรตโตสีแกนตองสีแกนอยู่เมนูนี้ท้าเปียวไล่นายยังไม่เนาะโอเคบ้ากุยที่นั่งมารอต้องเอาตาไอ้ยาเวงเงี้ยจ่าเลยนักแค่เดียวจีเอามาเต็มใบตองสีมาชูกงตารีช่วยจันลงลงเนี่ยเทนชาวาเขาเล่าเนี่ยจ่าเลยจะมีอะไรมันนักกะตู้เต็มใบตองสีอุเชช่าแกเลยจะเอาเชมาเวมันน้ามันนี่เทนเนวารีชาวคุยเข้าทางแกลุลงเล่าตาเล่าเพี้ยนนี่บี ถ้าเจ้าเพื่ออุตส่าห์ลาตือกูพูดคุยอ่ะมันแน่เพียงเปลี่ยนเจ้าบูเปียวเลยเก๋อารมณ์ไม่เจ้าดูนับแผ่นหนอเปลี่ยนจ้าไหมถ้าเจ้าดิ้นยันในเอ๋หนูหนูน้าอยู่จ้ะอ๋อทุกคนรอชิ่งเอ๋ด้วยโต๊ะสาตีเยดุยชาเจนชาลุยใจถ้าพี่ไม่นี่น้าไม่ชาวะเอาไว้เรามาตัวจ้าบ้านเลยที่น้ามารอชูคงตาวีเอ๋เปลี่ยนด้วยโต๊ะเฮียนี่ตีเยดุยซาลารีสังยูบูชาวคุยทว่าเข้าใจเลยเที่ยวลุนี่เอาเลยอันนี้นี่ดูอายเอ็มหก แต่มาดูที่เอาตัวนี้ตัวสิวเวงเงี้ยจ้าเลยตัวดูจะไม่ใช่ตัวริมูตัวกันนี้จู่รอเขาวิ่งมาตัวเยอะอันนี้น่าเวสกับพี่เอ๋เล็บแปะตัวนี้มีตัวลาใจตันยาวชาวโตที่อุ้ยชี้แล้วหนุ่ยเสียตัวเลยลุงหมอโอ้เป็นยังไงบ้างที่ความเป็นผู้ละน่าเลยจ้ากว่าอีฮกไปพี่เอาเส้นบีอันนี้เป็นเส้นเจ้าเล่ามาบ้างกายหนุ่ยพี่อาชาตัวเลยแต่กายเอ๋ชี้นี่มาเก็บบีเป้าหนี้ที่ความเป็นจะเป็น พี่ยาวเนี่ยนี่ตัวอย่างโชว์เสร็จทารีแป้งแก่ตัวอ่ะอาการจะพี่ๆสิมางัวงัวสวยๆเที่ยวมีอะไรติดคอหรือท้ายสิมาเป็นเจ้าละลุงมาพี่ยาวมาเที่ยวตัวยามีเลยเอ้ยมีพี่ยาวมาตัวใหญ่ท้ายสวยติดใจมาเว้ยเอ้ยบ้าสุเก๋ๆมีเป็นเจ้าเนี่ยมั้งล่ะงัดแต่คู่เป็นไหมลุงมางัวไม่จำเป็นต้องเงี้ยเจ้าเลยต้องเงี้ยเจ้ามีทางงัวเป็นจะตาปูจ่อเลยงัวไม่จำเป็นไหมลุงมางัวพี่ยาวสุ ติเป็นยังเป็นสิวแพ้ไปอ่ะแต่ตอนนี้ติความเป็นลิชยาวลุงมองเจ้าแค่บีเรียบูทารีแต่เองเสียธรรมะดูเท่าบีติความเป็นอุ้มที่เกี่ยวติเป็นยังเข้าเสียนี่เข้าเทียบอ่ะคว้าอยู่เลยบีเราเอาเสียที่อู่ติชาแพ้หมู่เปียวบีเลยเนี่ยเนี่ยใครมาพิชาบีเลยที่น่าลุงมองเอากูเปลี่ยนเส้นบุ๋นแล้วติเป็นยังคว้าส่งเสียนี่เราเข้าตันเปลี่ยนใจเลยยาลุงมองอาติมีมอจีเลยเอ๊ะลุงมองเมียนไรยาละ ติเป็นยังคว้าส่งอันนี้กระหงเปล่าเปล่าโยสู้สู้เนี่ยตู่สามแต่ว่ามันแต่จริงเนี่ยลุยเดียวตาชีรุยลุงมองตั้งแต่เนี่ยตะกูมันมีผัวคุยเพื่อผิวนี่เลยลุงมองชัดเจนเขาหงอมีเลยงามีมาเราเป็นนิมาบ้าที่น่าเปลี่ยนมองจีรอที่ที่เขาเราพามาชิมันอยู่สิกาเทน่าบ้าลุยด้วยบีอากูเปลี่ยนเส้นเงี้ยเลยแค่แค่เราเชื่อมชีวีอากูช่วยเราช่วยเปลี่ยนยาวแค่เลยเที่ยวจีรอ ที่ความเป็นสิมามีเสียมาควานเอาตั้งยี่จิ้งหูจีบีจีนูเซ่พิจารณาหมด
ลุงมาเดียวคุณน่าเจ้าหนาวมีมาลาบาสูบีพอเปียเปียดูเนี่ยมีเปียวตัวเลยเอ็งอย่าไปตะกงใจมาหรอกลุงมาเดียวไอ้สันนี่ยานี่ไอ้แม่ช้างตัวประมาณท่าลาบียันนี่เดี๋ยวว่าติดความเป็นความแก่เลยเป็นยังเอามาตัวยาวบีงอโตไทยนี่แค่หรอเลยน้องนี่มันเนี่ยมาหรอชูกงชัวตาเรียเปียขี้ยาที่วารีเอลงเล่าเนี่ยลับปานนี่เลยยังอยากบีมาจ้าเกอลูเวสินเวียร์เรามาสูรอาลงเชมา เปียวรีสูดีเนี่ยทำไปไม่ยากกันเลยมาดูเรื่องเปียวเนี่ยเปียวนี่เอตุ้งใช่ตัวที่อู่แล้วจะเช่าเราติดความเป็นอยู่แล้วก็มาเช่าไปแต่เส้นจีเสกุรีเชียนลุงมาเมาหนีว่าเล่บอกว่าไล่ปลาอะไรที่อู่ยังไล่ล่ะเอ๋กว่าติดความเป็นเลวจริงเนี่ยงาสีเทท้ายเยี่ยมยันนาลีเชียนเชียนลาตันุเว้ลุงมาเปียวมีเดไม่มาเลยกว่าท้ายอยู่อัลลาจังไม่เชิดด่าละเขาเทกว่า อาเป้พี่เป้ตั้งเงี้ยจริงอ่ะมีเสกูเป็นมูเน่มีจูเป็นมูเอ็ดเว้งงาไม่ให้เจสุจิมาเลยลุงมาไม่ชีพยองลุลุทุสันเนี่ยพยองลุลุเจ็บพยองพยองมีเลยลุงมางาท้ายสิวที่เป็นเป็นเลยเป็นรูปยามเลยมาติวงาไม่พี่เยอะฮะมีอะไรแต่ตีเน่เลยจ้ะมีพยองเลยแค่ยามมาเป้ท้ายอยู่งาเชิดตาเชิดตาเนี่ยเช่นใส่บัวเจ้าเนี่ยมีเลยมีงาอุปเป้เป็นลุยามมาตั้งเงี้ยจ้ะที่อุสกาจ้า มันยังตาวจะแพ้กูเลยบีลุงมองแค่ตาตาเปลี่ยวมีเลยปีรอล่าป่าสงสการีต้องเปลี่ยนมือด้วยนี่เราที่ว่าเสียบีรอตั้งยังไงกูยิ้มไม่มาเลยฮ่าจะแค่สวยไม่กูเลยปีเดียวกว่างาตีบ่ายลุงมองยาทำไมงาจะไม่เลยตีตาเนี่ยงาไม่เอาตัดดีไม่ใช่เจ้าผู้กว่าอาจารย์กูยิ้มว่าเนาะเล่าบอกว่าเอ๋บอกว่างาเป้เป้บ้าไหมจะแพ้แค่จ้าอุปมาโตโตเองใช่สิมา ลูกแม่ได้จีฮีท่านี่เลยลูกยังชอบว่าจ้ามาเดียเป็นลูกเราเลยลูกตัวเรียนวัยทวดตัวหลานนี่จ้าบีแม่แม่เช่นเช่นพี่อุปมาโตโตเองใช่สิมาผิวแค่มาอันนี้เผาใจที่ความเป็นนี่จะเป็นอยู่ที่ชาวตรงมาจูเนโตสีน้ำใสผิวใจนี่ตัวนายที่ความเป็นอยู่ล่าเจ้าเต็มเจ้าเปลี่ยวใจที่สกัดแต่หนุ่ยใจไทยเดียวเล่นลูกเปลี่ยวเฉยมีเลยชาชาผู้พี่ปีเท่าไรจ้ากูเย่ ที่ความเป็นเลียเต็งหน้าเราไปตัวมาเองตั้งเงี้ยเจ้าเอี่ยมานี่ที่ความเป็นเลียกูว่าเทพีในเจียนยาลายเอาเพี้ยเพี้ยเอามาที่ความเป็นเลียเขาพ่อพ่อไปตัวมาเชี่ยวมีเรศกาตัวมาตรวจสอบแล้วว่ามันมีในเนียนยาจันยาที่ความเป็นเลียชาเลเชียซาบีท้ายเดียวเป็นเลียตีมาตัวเอาตัวเวกยูเรศัยพิสูจน์พิจารณ์เลยคู่ส่วนเชื่อไปด้วยที่ความเป็นเลียเส้นนั้นลูเชนตันไหล วิโดผู้เรียนทั้งหลายเนาะท้ายอนุพยมีเลยมันเป็นเช่นส่วนอนุเวชเชมุลุเช่นเราเล่บุชีเลยที่ตรวจจับอุปาโตเยเองเชอนุแม่เจสีมาเชพยตุรีมันได้ตรวจก็เอาไปเอาเปลี่ยนเส้นตุรีเนี่ยซีซีกากาชีจ่ายที่เช่นเที่ยวเดียวอุปาโตเองเนี่ยเอาไปเสียอำมาวยสีมาแต่ส่งที่อากูชิงคงตันวิเล่าแค่ส่วนในสร้างมีอันนี้เลยลายอย่างอุรวาจับไปเว้นเจียงมันเต็มกว่ามีนี่ใหญ่ มาจ้าบ่าวเอ็งเป็นเสียเสียทุกข์ว่าข้าโตโตเชียนแล้วหนุ่ยเนี่ยเที่ยวเชียวเจ้าไหนสร้างเนี่ยจ้าบีลากูมาจ้าที่บ่าวไทยเอ๊ะกูเลี้ยงบ่าวปุ๊ไทยอาจจะเต้นเนี่ยต้องเปลี่ยนลายสกัดเจ้าเที่ยวอนุอ้อตัวเลยกูมาพูดสิรอเชื่อประตูเลยไทยเสียใส่เที่ยวอาเต็มมือเนี่ยจูโดนตาแต่ส่วนนี้ต้องยืนยันสกัดแต่ไทยเจ้าเที่ยวเลย ถ้าอยู่ด้วยบุสกาบาบิโอคุ้มสร้างเนี่ยเลยมาเอาผู้เลยจะมาอู้กูนึกมาด้วยเมื่อสู้เอ๊ะเที่ยวเย่อเมริกาเอ้ามูเนจูเชนโซซิมาจิมาเรงเงินเลี้ยงจะกูเล่าแค่บีเชนเนตรีว่าจังโดยเงียบเพี้ยไรลุงมาเอาเหรอถ้าสู้เมนัวจะมาอู้กูนึกมาว่าเชี่ยพี่จังบุจิญาเชนชาลาตุจะมาอู้เชี่ยสู้ชาเลยเอ๊ะ เที่ยวเดียวพามาเส้นมาเปลี่ยวไหนเนาะนี่อามาเรนเชื่อใจมาขายพี่บีดูคุยจ้าตัวเลยท้ายยาเที่ยวจะเชื่อใจบีเส้นมาเว้นสาเหตุเลยเลือดตัวแก่เลยเที่ยวเดียวเชื่อส่งให้แต่กวนลูกยังอยู่สิจ้าเลยบอกว่าจะเช่าเรามาเจนี่ส่งพี่แค่ยาเลยตั้งเงี้ยจ้าตัวแต่ทำยานุแต่บูทามีชิคแค่ยาตัวเสียเชื่อกูจะอยู่ในบ้านละเชื่อตัวเลยลูกมาเชื่อในเดียห์ ภาพพี่ๆชิดตัวส่งชมว่าตีจ้าถ้าพี่แม่ที่ส่งชมว่า
ตู่นี่เนี่ยเปลี่ยนแปลงทันทันไม่คันซ้ายเอาน้องโจ้อันนี้ท่านี่มันตีมันตาทูนี่ตั้งเงี้ยจริงเหรอเหรอกะตู่ตัวเปลี่ยนแทนเนี่ยเราไม่เปลี่ยนเนี่ยไม่คันนี่อะไรเช็คเสร็จแล้วจ้าลูกมาเย่เสียงเราเล่นลูเรียนยาเสียงเลี้ยงอะไรจ้ายิงกันจะสู้ไหมลูเสียงลูมาลูเปลี่ยนสวยนี่กาลาตมิริอะไรลาเจียนเปลี่ยนตู่นายกูนายกาลาตารุยอะไรลูเล่อแต่จ้าจ้าลูอาเปียนลาเที่ยงกาลาตมิริอ ผู้แทนลุงนี่จ้าเลยผู้แทนเที่ยวมาแล้วล่ะเอ้ยมันน่ะเดียวมาดูเอ๊ะตั้งเงี้ยเจ้าพี่ตัวเสียบุลูลุงมาลุงเล่เสียตาทรัพย์บีชวนเสียหน้าไล่ใช่มาดูเอ๊ะทำไมไม่น่าสงสารเลยทั้งเนี่ยลาบุเรกูไปเนี่ยดูมาเที่ยวเดียวท่านรอเจ้าเนี่ยตียาบีไล่ลาเกเรเที่ยวดูรอลุงมาเสียเนี่ยโตสูงเนี่ยตัวเลยเที่ยวท่านเป็นเอากระท่านอยู่จ้ามาผสมมาในปัวมาในปูนูเป็นแหลมแหลมบี ใช่จีดึงเงินงูจุ้ยนี่ลุงมองเที่ยวเบี้ยชูเลยเที่ยวไม่รู้พี่จ่าเลยกว่าลุงมองแต่เจ้าเที่ยวมีเล่าหนุ่ยอาเต็มเพื่อนเลยลุงมองไม่เล่าอย่างไรจ้าตั้งเงี้ยจริงยาลุงมองอาเต็มตัวเลยเที่ยวตุ่นเนี่ยไม่รู้จะพ่อพ่อเนี่ยนานาจริงจริงเชี่ยอยู่นี่เที่ยวไม่ไปเปลี่ยนเนี่ยเลยลุงมองแล้วก็มาเจ้าสงสารน้องเจ้าทุเรศท่ากว่าไม่กว่า ง่าบ่เที่ยวไม่ไปเปลี่ยนเนี่ยเลยลุงมองไม่รู้ติดสภาพกันวะง่าจะตั้งเงี้ยเจ้ามาหอบบุไม่อย่างง่ามองส่งหนูง่าเชื่อตัวเบ้เที่ยวตั้งเงี้ยเจ้าง่าไม่อยากตั้งเงี้ยเจ้ามาหอบบุไม่ง่ามาที่เนี่ยไม่รู้กันว่าง่าละตั้งเงี้ยไปแจ้เนี่ยเปลี่ยนสูสูเที่ยวอะลุงมองทูไรเจ้ลุงมองช่างบุเรามาด้วยมีเงี้ยยันเอาที่มีบีน่ากูใช้ตัวเลยเที่ยวไม่ไปเปลี่ยนเนี่ยเลย ติดสภาพกันเที่ยวอะดีโนเปียวบีใช้ทูทูเนี่ยเล่ทรัตตัวเราเลยบางอีเปียวบีลุงมาเดียวใส่เสื้อสวนเลยชอบเป็นยูช่างสีมาไทยนี่มีดะโตจานี่บีเที่ยวเดียวตู้ป้าป้าเจ้าคุณลุงเสื้อสันเลยตู้ดุยลุงไม่เช่าเที่ยวเย่เมียป้าเจ้าเนี่ยคุณลุงเพี้ยตัวอะไรเดี๋ยวเช่นเอาป้าเสียทรัตตัวเลยจีตันเจ้าลุงมาเล่จีมีเลยแต่ข้าเต็มไปตังสีมา ที่ข้าเป็นข้ารู้ว่าตุ้มยังไงอะไรกระดองเปียวเปียวเนี่ยลูกผิวอีขมย่าฮะกังลีมีมันมีตาไปที่ข้าเป็นข้ารู้ว่าขมย่าเอาจมยังไงเลยคือขมย่าเปียบไปรู้มีอะงาเปียบไปรู้ที่อยู่เจ้าเลยสัวตีเจเนบ่งาเปียวเปียไหมงาหนีได้เองเลี้ยวมีอะพี่สิตัวเลยหมดละเอ้ยรองาเองตีชายอะไรคือเองตีเสียมางาไล่หนีได้ไปเองสุระที่ข้าเป็นเปียวอะ เอ็งได้สุราเอ็งได้กับมีแม่เลยเอรีเนียมีขนาดกูช่วยเจ้าจ้างาไม่เอาเอ็งพี่ต้องพิวนั่งเงียะมีขนาดกูอะคู่สุยนี่แปดรีมามีฮะหน้าแปดรีมาง่าฮะเวอะคู่หมูชอบีง่าเลยชอบีลุงยาเปียวเปียวสูสูแต่เจ้าเล่าชาเลยเอรีขนาดมาเวลุงมาลุงกันเนี่ยขันซาเจเนียดูเอ็งหมูจ้าตะลุพี่ตัวเราเลย ลุงมองเดียวอุ้ยซาเต้เต้เรื่อยๆเว็บบีลุงแม่จะเทวินลาเกเรแม่จะเทมาเอเดรูเอแคนจูมวยนี่จ้าราชีบีเมลูโตโรมยามยาสุยงสุยงเนี่ยที่รู้สการีสุนีจ้าเลยที่เกี่ยวลุงมองตรีท้ามีบีตุนเอชเวรุกาลาตาลุยจ้าวเช่าเดชเมียจีโรยารู้ว่าตาเฮนุยอุ้ยจีเปียตัวลูเลยอุ้ยจีเปียบลูเปียวเรียบเอากว่ากงลุงแม่จะเทียเอเจซายสีมาโซกันนี่จ้าร นอกจากนี้มาตัวเราเองตรงที่เดียวเราไม่ได้เลี้ยมาเราพิจารณาการเปลี่ยนด้วยเหตุนี้เราเปลี่ยนไหมลุงมองสิเถอะที่เงี้ยพี่ตัวเลยมันน่าจะว่าไอ้ยาโน้นเจ้าพี่ก็ตู้เขาเนี่ยตู้เวลาไอ้ยาโน้นเรื่อยมาตู้เย็นแล้วเนี่ยเป็นภาษาสีมาเปลี่ยนเอาไว้สาวีมาบ้าเห็นสีวิสุ่งปีนี่เช่นเช่นไหมมันนี่เงี้ยเนี่ยพี่เปลี่ยนเนี่ยจู่ลูกพี่อยู่ตรียามีตัวเลยเจเน่ใช้กันเนี่ยพี่เปลี่ยนสิเนี่ยโชคดีตัวเลย เราจะใส่เสื้อถุยมือตัดตาสิบุไอ้ยาท้าบีชิมูโจวิโอคืออลูเอ็งพักกูทรัลล่าเชียวเชียงเจ้าตนาตู้เทียนตะลุตันนี่บีลุงมอปะลุงมอด้วยขนาดลุงตัวเราน่าเสียข้อแต่เจ้าชาวนานาทูมีเลยเจียวกูพูดคุยขนาดเรางับย้อนเสียสิโนโอเคกูพูดคุยกับลุงมอลุงตู้กินเสียสิโอข้อลาเกลุงมอยารู้ว่าที่ยาเฮนุยโอลาจีเปียวตัวเลยเด็ก
ลุงเมาเมียสิ่งเนี่ยน่ะเปียตัวเลยกูพูดคุยกับลุงเมาเมียน่ะจีนิวมาตีเดียวเปียวไปยาวจ้าตะกาวเจ้าบีมาลุตีอะไรเอร่าไล่เมียเมียจีโร่เอริเช่เมียเอ็นเอาพักกูตัวที่เอลุตีอะไรกูพูดคุยสักเอาหน้าทางยิ่งลุงเมาสอช่วยสู้อะไรงาตีเจน่ากว่าเอริเช่เมียตัวเราอ่ะเฮ้ยโอ้ยสิ่งนี้ตีลาลุลุงเมาเชื่อใจป้าเปียนเปียวยามันมาตีอยู่เจ้าตัวเราตัวเลยทำไมไม่หู หิวว่าสิ่งนี้เลยกูพูดคุยลุงเมาเองยันน่ะจะส่งรูปที่มีลายตะลุ่มสีตัวเลยทำไมลุงเมาไม่ใช่มีเอาใช่ไหมหรอเอ๋บอกว่างาตีเจน่ะอะไรไปเก๋ตัวเราหูมาขนาดส่วนเอเดวิลาเรามาแล้วกูแล้วลุงเมาเองเสียดีโตมุ่งเจตัวเลยแม้จะเอาเวว่ามาที่อยู่ในโซนนี้ที่ว่าตุ้มยันเอาสีจีบีเต้าเข้าตัวเลยลุงเมาแม้จะเทเสวยลาเราตุ้มเล็กกูอัตตาที่ไหนและจะเป็น เล่จีรอท้ายอากูผู้เป็นน้าของข้าหน้าเกี่ยวท้ายเย่ชินีนุเน่ขอว่าลุงเมาจะทุ่งแสนนี่ท้ายอยากเชิญทวดตัวนี่เนี่ยอย่ารู้ว่าปารีพี่เคยมาติตู้นี่เนี่ยที่เกี่ยวสารีพันลุงมาด้วยนุ่มมาบอกมาติมาตาเนี่ยท้ายขอยาวทวดเคยลุงเมาดีอย่างละพันลุงมาเสียมาพิวอากูท้ายเย่ขอแต่เชิญเชิญซาซาลุงเมาเชื่อใจน้ามาเลยแนวทวีเมชเช่เช่ไม่พิวตัวเบาเบาตัวเลยท้าย ชิงกูกูรู้จักท้ายเอียตีท่าละท้ายเอียเขาเนี่ยนี่ท่าสู้กูรู้ด้วยเนี่ยท้ายมีบารีตีเจตนาจะมาที่เราท้ายเอียเขาเชื่อไปเอียตุเรียกูตบหัวจับไปตาบ้าเอ๊ะลุงมองเปลี่ยวเสียสกับเปลี่ยวตัวเลยที่ใครตู้เนี่ยมันเล่นมาแกงหัวเช้าหน่อยเที่ยวลุงมองเนี่ยท้ายอยู่ดูด้วยแผ่บีมีอะไรเที่ยวเย็นเนี่ยวันนี้มีวันเว้นเต้าหนี้เลย เที่ยวลุงเมาท้ายอยู่ท่าไปหรอเที่ยวเสียวแล่นตัวเลยท่าวิเมเที่ยวอะไรหรอลุงเมาเส้นเส้นกากาจีบีเล่ทวดตัวเราเลยยันดีนิวเองเจท่านนี่จะชูเปียจอสีมาลุงเมาท่านนี่เลยตุ้มยาวนุยาจะส่งตะคู่ตัวเปลี่ยนแทนเปียตาเลยส่งเปียเจช้าท่านสิ่งนี่เลยจะพี่พี่เนี่ยมองดูอาดูเหมือนลาโรเกาหลีน่าป้าเสียคอแต่ที่เด็กหาลุงเมาเส้นลูกชามุมไม่ใช่เว ที่แล้วมึงมาเพียบเพยตัวเอเอเนี่ยเล่จีเลยขมยาปารีเล่าท่าเลยไม่เบาไม่ได้เลยลู่เอียหิวเปล่าเตะกิสานี่หูไม่คลีกิสานลุงเมาเอสกาจังลู่ผิวเอียจีเลยโอ้ท่าละยารัวงาไปสารุว่าตาหินาเลยมวยเหนียวอยู่ซาเลยจ้ะหูกันลิมากิสารอง่าเอ็งเพียเตะเมียจ้ะตายามุ่งชิเมเทนุง่าซีเซนบีอ่อนลงเลยจ้ะป้าลุงเมาโอบิเม ลูกผิวเยี่ยมยิ้มมาเพียบผู้ตาจ้าลูกมองผู้ผิวท้อตาทรวดเองคู่คำย้ายเล่าเยี่ยด้วยจ้าเจ้าก็ติดสามเชียร์กันแล้วน้องเพียนี่วิคำย้ายเล่าเยี่ยสู้จ้าเจ้ากูช่วยได้เราเปลี่ยนเว็บบุ๋มเชียร์เราเจ้าจะแต่ลองส่องสีเงี้ยเนี่ยติดสาดีอ่ะเอร่าเรียกคู่ละก้าเพียกูมีเจ้าตั้งเงี้ยเจเน่เศร้าหน่อยเจ้าอยู่เนี่ยมีรีเต้าเหล่านี่วิลูกมองเปลี่ยนเนี่ยมีอีบ่าวเวลาเลยที่จะขารอลูกผิวเยี่ยมยันหน้าตีตัวบีเก
ไอ้หนูมาพี่เอางาตัดไปไหมเอ๊ะลุงมาเที่ยวไปอ่ะตัวเลยขมยาไอ้หนูลุงมาเช่าขมยาเที่ยวพามาลุงมาเช่าไอ้หนูเลยขมยาจุดตั้มมาเนาะข้าเสียท้าวเท่าปีเดียวเลยลุงมาเหยียบเดียวลุงพิวยาชีบีเนาะงาเนี่ยล็อกกาตาเลยไม่เอางาไปลุงตั้มมาเลยบ่าวพี่จงยังตั้มไหมเด็กแค่เด็กเก่าไหมไม่มีเจ้าอีสานจริงเลยเล่าจบพี่ละแก่ ลูกพี่อยู่ทางนี้ช่วยไหมตาจะกันเลี้ยวไปคว้าตัวเลยลุงมองอ้าเต้นตัวเลยเก๋ไปรู้เลยขมยาวจะคู่กับลูกลุงไม่เช้าสระจงไม่เช้าไม่เงาป้ามาลูกลุงไม่เช้าลุงมองเงยไปอยู่ที่แช่ด้วยเลยปีรอนไว้ที่อาจจะส่งที่เอามาตีมาตาแซมไปจงไม่เสียสิเลยขมยาดีอ่อนยาบะจงแค่ไหนมาหนีได้ละมาหอบุไม่แค่ไหนมาหนีบะไปหนีเลยหนีไปสู้จงยามาเอเด ย่าไปสู่มาไม่สีนาวิสาชาเลยเราเชียร์เราเด้ไม่รู้เอลิชาทางงับเยอะเลยถ้าสู่นี่เลยขมยาเอ็นี่ละแม่ไม่คุณนามางานรู้เปล่าไม่สิวลาละก้าวไปถ้าพี่คู่อาสาไปขมยาเจ้าแค่นาเรื่องลุ่มไปชาเราพาลุ่มเลยเงาเมียตาไหนลุ่มละตาไหนเนี่ยลุงมองเปลี่ยวเปลี่ยวสู้สู้ด้วยเทียบไปจู่ทบีเราแค่นามาสิ้นเอาไรเด้
ดาลีเนี่ยเมียเงาตาเนี่ยไม่ทิ้งเลยล่ะขมยาเส้นจีเลยลูกพี่เอ๋ลูกเมาสิวตัวเวเน่โอ้เนี่ยเปลี่ยนไปเอาเรื่องทรวดตัวเลยเมย์เก๋คือขมยาเนี่ยจะสลับเปลี่ยนไปลูกเมาทายาท่าไปเปลี่ยนส่วนเปลี่ยนเลยลูกพี่เอ๋เมียช่างช่างทรวดไปเอาอันเจนเลยเกาหลีเมียเงาลำบากไหมเมียโน้ตยาวลงยาวสาวงาทิ้งยาต้องจะเปลี่ยนไหมเมียตั้งเงี้ยจริงเลยลูกเมาเปลี่ยนเลยชิวเชนส่วนเนี่ยด้วย ลีมาเจ้าเทียนลูกพี่เนี่ยตัวบ้ามีลูกไหนมาเลยบอกขณะลูกไหนเล่าบอกเอ้ลูกพี่ไหมลูกเชนาลูกเจ้าก็ลูกพี่ไหมลูกมองแค่พี่เบี้ยวเบี้ยวทว่าลาเกลอเลยอุบาโตเย่เอ็งเข้ามือบอกจะส่งเที่ยวกับคงชาเลยเจ้าแตงแตงเนี่ยดูเอ็งมาตรงตัวเลยลูกพี่ก็สามุเสียอีหลายอีเราไม่น่าอยากที่แตงเจ้าอุบาโตดูเจ้าเราอยากแค่เบี้ยวเบี้ยวทว่าจีเลย เองข้ามูมาป้ามาชิมันเดียวนบีเองเสียแต่อุบาโตแล้วจีบีเมป้ามาชิมันเดียวแต่เอเรียนี่เสียบีอ๋อจ้าเอ็งเหนียวเส้นตัวเลยแต่ว่าลงพียงเส้นก่อนเลยเอ็งน่าเอ็งน่าเปลี่ยนทว่าจีบีเมป้ามาไม่ดูชูรอชูซานี่บีเฮ่ถ้าไม่เปลี่ยนก็จะหัวเปียไหมแต่ตีน่าเลยตัวชัวเปลี่ยวใจมันจะเบาช่วยตั้งไปไปอ่ะโอ้แต่เหตุนี้เจ้าลองสอดทบบอลเลย ชาวต่างไม่อาจโดดดูตัวเองสิหนูเลยลูกจี้อาจโดดดูเองไม่ชาวเตียวช่วยเอาไปเสียโอ้เหตุนี้ทั่วโบราณเลยวิมองตัวเองสิหนูเลยตัวเองอาจโดดดูเสียนี่ทั่วไปวิมองสิวสีตัวละลูกจี้อาจช่วยเอาไปกูไล่จับเนี่ยตัวช่วยเอาไปทำไม่ชาวเตียวช่วยเอาไปเที่ยวโอ้เหตุนี้เนี่ยดูตัวเองสิเลยสวดใจยาเปียโยเอาไปเที่ยวกูชาวจอดชีพ พี่รอช่วยเลยไปเราพี่รอจ้างแม่ทิ้งแต่ยังสีแข็งยาละจริงยาเราหลงใจไล่หนีเราไปช่วยตาอีเที่ยวมาย่ามาอีไหนจะเอาพี่กูเนี่ยที่รู้เนี่ยมันได้ไปยาวโตแต่ยังจะส่งเที่ยวกูเว้นซีบีหลงว่าพี่มาทั่วโตแต่ยังสีแข็งยาตัวจริงกูมาเชื่อมือบีเอ็นนี่เลยเที่ยวสิวบ่ลุงมาเอ็งเชื่อข้อตั้งใจลุงมาจีมีเลยเที่ยวเย่กูกูเที่ยวกูลาลีมาเกิดซาชินูเลย ที่เอาเยี่ยมยันนามตามมายานี่ลุงเมาเชี่ยวเจ้าหลายเมื่อตั้งเงี้ยเจ้าลุงเมาแต่ยังสีขยันเลยคือเอริเตียไม่เอาด้วยเจเน่เลยพี่ลุงเมาเช่าเจ้าเที่ยวรู้เองมาลุงเอาจี้เอาไว้นี่เลยเองบอกเช่าเจ้าเช่าเสียงกลางเงินบีและตีเจเจ้าเบาเศร้านี่เลยเสียสูเจ้าเมาเนี่ยเที่ยวว่าโมจีหลายไม่เอางามจีนะผู้ ถ้าเจ้าเมนตีเช็ดเมนต์ตั้งเงี้ยเจียวจะแพ้ด้วยตัวอีเนี่ยแต่เปียไหมเอ๊ะลุงเมาเนี่ยมั้งก็ลุงจีบ่าอเมริกันนี่ทั่วโบราณเลยลุงเมาเท่ได้เปียเปียเนี่ยเมาผู้มันเล่าเนี่ยขมยาเจ้าสิมาเป็นเนจิเนสุยเจ้าทารุ่ยชุบไปไหมลุงเมาเปียวเปียวสูสูเนี่ยสีหนาวทารีเปียเจ้าเหลียวเปียวชายไม่ใช่เราเกาหลีมันเนี่ยไม่เงาตุยรู้สั้นตัวเลยป้ามามันเล่าไหนวะเทเนี่ยไม่เงาเทเนี่ยตีไปเส้นคอเลยถ้าเจ้า งาสูเรกกว่างาเจ้ากองกองตีเอาเปียยามิมาผู้คำยาเอ้ยหลุดลุ่มไปเช้าเช้ารู้ไหมคุณแม่เมียเมียพี่เนี่ยบินเองงาพาลุ่มลุ่มเช้าเลยสุดละมีมาจ้างแกทำเมียยามิไปเช้าคำยาเอ้ยหลุดไม่รู้ยาวคำยาเจ้าเจ้าตามิตาลีเมียจวนเชิงจะเป็นงาปีตาลีเช้าจะเป็นสุดเลยกระดิ่งคำยาตาตีบ้าสิ ลุงเมาเที่ยวรู้เองบอกว่านี่ชาคเนลเล่ทรัคเลยนอกจากเองอุปยรมาเปลี่ยนแก่บีตุ้มเลวนี่จ้าลุยเองเนี่ยท้าวชูบีทรัลลาเกลอเลยยันยูโคตันเจ้าแรงจีรอจ้าวันเนี่ยเวลาเลยมักซุยมองเขาอากูยันยูแซงยูนี่สกอว์ชาบีมองเขาซิวขัดโตโตแรงยังทั่วกูซีจูบูแฮมเปียเน่เนี่ยยันยูทั่วกันลีเลยเป็นหน้าทายาเลย กูเปียบอกว่าเจ้าท่านอะไรกูเจ้าจิตตาแล้วกูมองนี่รอมาไปอะไรชูลาเล่กูตาเจ้าดุยช่างบูละยันอยู่จวนเลยงาจะรู้ว่าเจ้าเราเก่าชาติอะไรแต่ละเมล่าอะไรเนี่ยตาเจ้าแหลนชาละคู่มางาอาลูลาปูละทารีกงโน่ยันอยู่จวนละเอ้มองข้างเปลี่ยนผีรอยันอยู่อันลุงอาณาเลยตัวเนี่ยกูเย่อาณาเสียเก่าเลยจ้ะใช่เลยอาณาบุมาลูสาเรียลาปูเมสุบี แกมีอะไรอยู่งับยานอไหมนี่อายน้องงับสีลาเกลโอเคกู
Mongkang piao bida ni, nyanyu de chattang le mjiwe trwa twa ro le. Jangere mnyanyu a ro, iti isa tui ne, chiya tuye jo bhiang u jibi, nakhan su ni mi ro le. Pannu lu ima u mati u, ta chitte tu la tuye pong sa la. Jibao la diya mnyanna li u, kumya ro de chali rao le ji mtwa u. Nyanyu mji mchang si yu ni ro le. Tepanto shwa ni, tarami shwa si u, mongkang piang la gere. Lanki ima, Doran Tururu Piatan Yadi, Mosui Mokau, Doran Siu Shoutete, Sika Paye Tamati, Tingene Pietwari, Matisse Ayon Sima, Doran Sima, the Kuku Shini Yalu Kansa Mide. Diete, Shotia Trouble Lare, Jahin Tanetu, Ludia Ye Susuawa Oda, Mosui Ye Chilanria, Atan Jayo Likane Lamide, the door to Rutania Shouto, Wan Yinye Sene Jaraga, Jaye Shima. เนเน่เจ๋นใส่ไทเลียตาเลจาเนี่ยลุงเงียเดียวลุงเงียเลจาเนี่ยไปเมะและเทมาจะมาดูเรื่องเจ้าจิจิบ่าวสู้กันมีเจ้าต้องเปลี่ยนในตลาดต้องเปลี่ยนมือชีเวทารีฮะมองเขาตีท่ามีดอกโจทย์เทียเทียนตัวเรฮะรวยไปลุงเงียสีมาเจ้าเล่นใส่สิ่งนี้มาดูเท้าใจสีมาสู้สู้ใส่ใส่จีนี่เดียวเมียวนุยะตัดตีแค่นี้เลยเจ้าลุงเงียจีวิจังสีดูบุ๋มวิมีเย่เพี้ยนเนี่ยไปเล็บไปเบี้ย เลี้ยงไงกูเช่าเมียวนี่มองเขาจะแช่ด้วยเนี่ยตุ้งเล่เทมาตั้งหน้ามาป่าดันลูกจูนี่เล่มาเปล่าที่จะได้ลุทายเลยลุงเงยตีเล่ไหมจ้าเล่ไปเช่าเนี่ยชีแล้วหนูเชื่อเลยบีถ้าลุงเงยเสียวจะตีงกายเอาเว้นลงตะปูโตไม่สวยตีปีจะไปมองเขาด้วยวิมันนี่เราเล่ไปแล้วเนี่ยจ้าเว้นเอาใจใครผู้ไปชี้อะไรจ้าชี้ชีริวนิ่งเลยบีลุงเงยเขาโอ้เลยบีมองเขาเนี่ยนิยานี่เล่กันเนี่ยจีนูเบ ลุงเงียเล่เล่จ้าเนียเน่ในปีสิวเล่ทวีจะมาดูเน่และเปลี่ยนเข้าเจมองเขาจ้าอีลุงเงียสิวไม่ชอบเห็นลงทวีไล่ไหนเน่ลุงเงียเย่ตาจักะลีเรียมาไปเว่ตัวเลยแต่เนี่ยลุงเงียจีมีดอกจ้าอีเน่ตู้เดียบยังกูเดียบยังลงทวีตะปูเนี่ยลุยเจียขนาดเรียนลุยอะจ้าอีอยู่มาบีดอกเอาไว้อยู่ใกล้เป้าไล่จ้าเนียเน่จ้าอีอะมีสิมาเชี่ยเปลี่ยนและเปลี่ยนจ้าไปเม่เชี่ยเปลี่ยนท่าไปลุยอยู่เปลี่ยนเว่ใกล้ใครผู้เปลี่ยนเน่ ทวิเมลุยยาโชติเอมีสิวมุสโซจูเท่าไทมียาเลวานีมีเบียงตะพงพงใช้ไรโตจ้าอียานานาจีจีโอบิโอโชติเอมีสิมาพายเนเลจ้าตัวเลยทวิเมเชเชเมพยาทาบีเจ้าเนตจ้าเนเนเปโตเรวินเบียตัวเลยทีมีเงินจ้ายุงเงาโตเอโอตัวเลยตุตเตเนตโกจิลูมีเงินมีมีเบือลุงเงาเอโอรูรามาส่งดีลุยยาตุสิวลานลาบีตุเชมาเชบี ถ้าบูดวนและแกนบีเลยลุงเงยแกนหลายเล็กกูเสวยอยู่ปีอ่อท่าไรเจ้เกาหลีไปหาบลูพี่จ้าเลยเจ้าลุงเงยจี้อ่ะพี่อ่ะแค่นี้เหรอมึงมองเขาจ้าพี่บีนี่จี้อ่ะจะคู่คู่พี่นี่ตัวรู้ไหมไม่อยู่นี่เลยมาเรียพี่ลาเลยเงาเปียวเปียขมยาลุยเอาเฮียละฮ่าเกาหลีเงาลูบ้าฮ่างานเนี่ยมึงมองเขาแต่เพื่อนสาวมูซูมองเขามองเขาอี มีหนึ่งเมียวจูหนึ่งเมียลุงมามาอุลีมองเขาเงาเราอุลีลุงมาคอเนี่ยมุสุยลุงคอยใช่ทันเห็นเนี่ยไปอะไรที่จะจอมมาเราเงามันเงียบบูจูกันชูกงชัวบ้าชูกงสุราชูมาเอาเช้ามุล่ะอัตโตวิเรนี่ไปฮอบไปมุสุยจูที่เบกูเสียชาบูยาวลาลาบ้าเสียชาบูที่ลูกบ้ามุสุยลุงมาว่าตุลุชัวมาพิบยานี่เกี่ยวสาวสาสงพิบยานอะไรเจ น้าทางบีใจมามุสุยะเกาหลีนี่มาปูรอนี่ที่แกสั่งอาพี่เช่นไหนนี่ที่แกพิวอะไรมุสุยอีเข้าเด้ลุงมาลุงวันตาตัวแห่นี่ถ้าเจ้าเจ้าคู่น่ะมุสุยเจ้าไก่เบาดาวเนี่ยน่ะลุงเอว่าตัวละคู่รอเลยมาทุ่งแสนเอาตะลุบาไปลุงมาเห็นสักกะมุสุยะตามมามาหกผู้ลุสู้ลุเจน่ะท่านนี่ที่นี่สุยชวนนี่ไม่ทั่วละเป็นเยี่ยสิบเลยแต่ยันเนี่ยจะมันเนี่ย เจ้าชายน้อยชาตีไปไหมจ้าลูกเราเมื่อกี้เก๋เกาหลีคู่เว้ยงาลูกนี่ว่าสิวตัวจ้าละบ่ลูกมองวันตามาส่งพี่บีเปลี่ยนแล้วซาตินแรงเกลอเลยมันน่ามันดีขี้สักแค่ยังน้องนี่มันแน่มาชูมาเอจะไปเจอว่าชูกงจ้าวเช้าสีเลยชูเอาเยาเยาเช่มุสุยยาลูกเมาเที่ยวสีอะไรปูสีเลยเที่ยวรูเชนเอวเว้นไล่ไปไหมมุสุยยาใส่เทมาทูจ้าเลยงวยแต่จะส่งที่ยามาชีมิวปงมันสุย เทมาปราโลกาตาชินีตุนีเนทูจาเรงวยตะกุชาณีจำเยอคุโรปางวยตะมามาชิว
ชีชีเจ้าลุงมองมาเจ้าเสียเป็นไรไอเนี่ยไม่ใหม่เดียวทรวดลาบีรอเที่ยวอ่ะเมียนตัวยังนี่เดียวนี่เป็นยังกองตัวละมองลุงมองยังโซนารีชวนให้ทรวดตัวเลยฮะชีตู่ลุงมองสกามาส่งไม่ใหม่ยังเที่ยวพามาไม่เชื่อเจ้าบ่าวตายเอ้ยเนี่ยตาทรวดตัวบีเดียแต่ยังเที่ยวตู่พามาไม่เล่าเบาเมื่อตาต้องไปตาเช็ดจุ้ยมาสู่ลุจุ้ยเลยจ้ะกิสาบีตัวบี ลุงมองปลาเสบียวมันมาตีเราบุกซุยเย่ไปกูเล่จีมีเลยบุกซุยเย่ยันเนี่ยยิบยาเราลุงมองไล่จะตีเน่โอเคจีเราสู้เจ้าตัวพี่มาเอาไหมเอ้ลุงมองยกบุกซุยไปเล่ทรวดลากเลยเช้าว่าทรวดเที่ยวเย่กูเที่ยวเน่โซเน่เที่ยวเย่ลุงมองจุยรอซีซีจีวีจะรีเล่ทรวดตัวเลยกูเที่ยวเที่ยวเย่ลุงมองเล่จีวีไปเลยเที่ยวเย่ลีตามาเสส ฉันรู้มือเลยพี่อะไรอันนี้เนี่ยแล้วที่อยู่เลยสู้ทารีปีเดียวน้าชวนให้งานอยู่ทุกข้าปีเลยก็มีงานไว้ในพาราลูกจ้าเลยลุงมองด้วยมีอะไรมาทารีสักก็โอ้โหเฮ้ก็ตัวมาห่วยงานไม่เอาแต่มีเลยไหมลุงมองเจ้าอันเปียตัวเลยจีนิวน้าเลยเดี๋ยวมูซุยยาสวยคอยเวียนใจเนี่ยเก๋กังเลยตัวจ้าสุแล้วจ้าเราชวนตาชูเนี่ยส่งไปไหมตัวรู้ว่าลุงมองเนี่ยมูซุยอยู่กว่าจีกว่าจี เจนี่รู้แค่แค่มีเรื่องมุกซุยอ่ะง่าเทนอ่ะที่ว่าลงว่านิวเป็นว่าโลกาตายกิสานีมองนี่บงใจถ้าเจ้าง่ารู้ชัวร์เรียนนี่เปลี่ยนทรายอ่ะมาหอยมันรู้แล้วอาจารย์พี่ลาเลยไหมมุกซุยสกาเจ้าลุงมองจีกุ้ยสวาแค่ซานี่ยัยมุกซุยคู่นี้เปลี่ยนแต่เราไม่ใช่ไม่ช่างตัวอ่ะลองปูซูกับมาบ่เจ้าดูมาตัวที่อยู่เทนี่มาหอบพูดลุงมองนี่ง่าเปล่าเราหน้าเท่าเสมาคู่เจนี่อ่ะ นี่เช้าเนี่ยชัวร์ลู่เรตติมตีเดียวมาจากเหตุตัวไหนเนี่ยไอ้ข้าใจพารีพี่ลาเมย์มาพิจารณาบุตะเกียร์ลู่มันลู่ละอาจารย์พี่ไหลพี่ตาไหนลู่ยิ่งหูเสียงบัวแค่ตัวเมย์ถ้าเจ้าเช้านี้วิญาจะมาที่ริสิพี่ยังเว้นจ้าเมย์ก้ามาวิมุสุยเอ้าปูเสียงพี่เมย์สุยเลยมุสุยเนี่ยสกาวเจ้าหน้าทางมาเมย์เนี่ยตาชัวร์พี่เอาทว่าแค่ใจจังเบียจีไปกูขนาดตัวนี้เมย์ลู่มาอุตส่าห์มีเอาข้อลาเกย์จังเบียจีสุระ ชูกงชวยเปลี่ยนไปมาลุงเอเร่เนี่ยเสียแล้วก็มีเหล่าแข่งกันยาเร่พงจังเปียจีเอรีรู้ว่ามีเดียมาเจ้าไหนเพี้ยเต้พงกันล่าสุดเลยกูรอเลยป้าตัวแก่บุเร่บุซุยรู้เจ้าเห็นบ่าวเจ้าแข่งบีชิโน่ก็ไม่เช่นเลยลุงมองเชียร์นี่แค่ดูรู้ยิ่งอยู่บีจังเปียเทวแรงเว้นเลยตีเวชาวดุยจังตุลุชีแตนวิยาจะเพียวเพียวโชคดีมุซุยยันเราเนี่ยมานี่สวยสวยเอเจตัวเวลัยตีชาจีโน่ เอาไปเต็มใบเว้ยพอไปปลาเจเน่ตัวเองสู้ๆเนี่ยพ่อยิ่งจะบ้าลุงมองย่ามอสุยดีจังเพียมาพ่อยิ่งจะสิริบารีชี้กันรู้จ้ามีละห้องมอสุยชี้เรื่องสูบีเอาเปลี่ยวเราจ้าบุเร่ทายเมย์เจ้าโดนราคามาจองบูทายเพี้ยนี่คู่เจ้าเนี่ยบีเอ๋มอสุยยันลุงมองยิ่งยันหนาวตัวยันละพวานี่ตาปุตตาไรเดตัวเนี่ยมันจะเช่นใส่มาเช่นนี่เลยพ่อยิ่งจะสิวเมียบีลุงมองเที่ยงตัวเลย ถ้าใจอยากเมนูงาเจ้าเนี่ยพาลาลูกจ้าเลยงารู้ชัวร์เรียกกิสานคุณเนี่ยลาละคุณอาทิตย์ก่อนลีเนี่ยเชื่อว่าพี่ตาหน้าเนี่ยเนี่ยชิงเนี่ยลูกที่อยู่ขนาดเด็กคุณลาเกจ้าละมองเขาว่าเปล่าเราพ่อยิ่งจะเสียเมียจีอะตามมาบ่ฮู้จีมาเลยสาวสาวชิงเนี่ยตัวเวงาเทมมาบ้าอุ้ยสวยชาวเมียยาวลายละฮู้พิวจูรู้จะเสียของเจ้าเพี้ยไหมมองเขาเขาเนี่ยเนี่ยพ่อยิ่งจะเสียทับอยู่เลย งาตีเดาโจดีกว่าตีความไปมากับป้าเบียวนี่เลยก็แต่การโจจีนี่งาเราตู้แทนแต่แจ้งเงี้ยนี่ลูกมาหอยยี่สิบนาฬิกาโจสมาเจนี่ละอาจจะมาแต่ลูแม่ชอบทายอะไรพ่อยิ่งจะเสียสกาวจากมองเขาว่าชาบารีพ่อหน่อยงาตัวการโจตุ้งเนี่ยปัตตาบีจะเล่าตียายชาบารีเอลี่เมนูอ่างกังโดลาเจนี่ลาเรตุรีพี่เจ้าจวนงาจะมาเตะคุลูชาบารี พ่อยิ่งจะเสียจีจีวิวเล็กแค่ไหนจีนูเนี่ยมองเขาหนูจังเปียสีมาขณะจ้ากังกังมองมองเจ้าคุยพ่อยิ่งจะเสียเนี่ยสกาสามีพี่สูนี่ใจลุงมองว่าตู้บอกว่ามาคุณหนูพ่อยิ่งจะเสียเนี่ยจูสกาทายพี่นี่ยาละโตอาตินี่มีดอะไรเนี่ยเนี่ยเจ๊เฉยชอบแบบเสียสุญญาตานี่ทั่วโบราณมองสุยงาจ้าเลยลุงมองเหยียบอยู่มองสุยยาสกาทักพ่อยิ่งจะเสีย ผู้กองโน่ต้องแจ้งหนีเมนูตัวจารมละตัวไม่สวยง่าบาไล่ไหมตัวไม่ลี
ดีลูเน่ตัวรีชาวบ้านทักแกใจเต็มมาเวลูขนาดจุ่ยชาวตัวเลยชาวเรียมาลูตัวเรียอ้วนตาวเน่เน่อุรีขวัดวิบากเข้าไปเอ็นวิบอสีมาเต็มเป็นวิบอสีมาคงน้าบีบีนี่เลยมาเก้าสัวเก่าไล่หลานเน่เท่าเน่ใจมาเก้าสัวเก่าเลยชาวเล็บแบบบีบีนี่อ่ะสุดลูเรียเลยเดี๋ยวลองอุไลจีไล่บีเย่อุขวัดวิชูยานี่เลยมองเขาหนูชาวเรียเวลาเลยใจลูจีเน่เจเรตัวเลย ลูมาอุ้มยันอ๋อลูจีอาท้อตาเลยจีพี่เก่ามีเจ้าตาเก่ามีอาชอบเจ้าลายเยอะดีเลยเฮ้ยตัวเมียจะงานรู้ชาคุณหรือเจ้าข้าเช้าเนี่ยชาตุยาตาวีท้อตาเลยจีเน่ลูมาอ๋อเท่าใจตุรุ่มเมียมามุสุยเน่มองเขาไว้ดีละพ่อยินเดียวมันมิวนี่หนูอาลองเสียชอบจ้าวะคุณพี่เนี่ยเกี่ยวกับงานพี่เสียนไปไหมมองเขาว่าเวียนเปล่าหรอลูเอาเสียเสียเดียวกันมีอาพากันมุพี่เสียนไปมาเลย ลูบงจีดอมุสุลุลุลุสุลุลุเนวิญญาณเปล่าตัวเนี่ยสการามุสุโชคดีพ่อยินเดียสิยาตุเนธยาเจงลงเนวิญญาณเจ้าเอริลูแค่ไรใหญ่ทวิเมตีพี่กูมีนายตัวมุสุยเนลูมาไม่มีนายนะเจเนตุเรียมมีนายที่รอมองเขาแย่สว่างจ้าเอริลูย้ายแข็งยาเลยเทมีแล้วพี่กงใจมองเขาพ่อยินเดียสิวตามลูแฮมเปียเนเอริคายเนปีเอเดียแต่ทรัพย์บ่อไรอาลงแล้วจีมีเลยมองเขามีอะไรยาละ เป็นเสียเสียผิวจู่ๆเกาหลีเด็กเกาหลีอ่ะน่าจะยังกูมันรู้กงกว่าเลยเกาหลีนี่เงาสร้างชาวปีจ้าลูกเมาของมึงเขาเอาไปเลยปีเดียวกูว่าทว่าซะแม่เด็กเยาว์ไหลไปตู้เสียกูว่าเอาเท่าเดชเชคเนตู้นอกาเอเยเซบีเล่าสิเดแม่เมย์เกาหลีเด็กเขาคงท้าไหลลูกเมาท้าอุ้มยันอ่ะอาจีบีเป็นเสียห้องตาเนี่ยมึงเขาเนี่ยกูว่าเกาหลีอ่ะคงกูมันรู้เล่าหนิเด ผิวผิวเกาหลีสิวเชคเนปี้คงเวเน่ปีรอลงทุยตะโปดอร์ไปงานเล่เวมีลุงมังผีมาเช่นนี้พ่อยินเดียสิยาเลยเปียวเปียวสู้ๆเกาหลีนักเกาใต้ไข่เจนี่ยาวปีนั่นตัวเราเลยปีนวายเน่พ่อยินเดียสิยาเอเยเซบีจอร์เรทีจะพี่พี่ชีช่วยลาบีพ่อใจลาเราเลยปีนเอาใต้เวสิวเวมีผิวผิวเกาหลีอยู่วิญญาณใต้ไข่จอร์เลยใต้เวียร์ลายอย่างเอามาลงลาทุยลานี่ชอบยิ่งอยู่เจ้าเลย ลูกจีอาเล่ไล่ป่าลาเลยทวีเมฆเก่าเทวรอตุลุมมิวใต้ไข่ตู้ใต้ตันวิจาวเชิงทูเชิงทูตัวเล่ตีปีชงเนื้อเหลียวมีนายจ่ายทวีเมฆมีนายเนี่ยลูกมาว่าเปียวเปียปีนี่เลยเปียวเปียปีนี่เลยสุราเทียงเกวียนอันอบีอ๋อฮีชิยุนี่ละทวีอาลงเปียวเปียแต่ลูกพี่นี่หรอละมึงเขาว่ากูว่าลูกท้าตุ่มสกามาเปียวไหนงงเส้นเส้นเนี่ยลูกช้ามือเรียลีลีเป็นไป ลุงมองว่ามองเขาเพี้ยกุยคอเป็นไรแต่เวสีมามองเขาเนี่ยกูว่าไม่แม่กองยาผิวผิวกองอยู่อาเนี่ยแม่เนี่ยทุ่งใจใต้ไข่นี่เลยผิวผิวกองยาเลยแจ้งเปลี่ยนลูกชาตลาวเปลี่ยนมีหัวใต้ไข่นี่เลยพ่อยินเดียสิยาเนี่ยเปียนี่และเทียเจงเราเนี่ยผิวผิวกองอยู่เว้นเว้นใช่เนี่ยใต้ไข่นี่เลยสีมาผิวผิวกองยาเอชีในไรเราจะทวีเมจแจ้งสีบงเวทวีเมเนี่ยเอาเดียวสุดอ่ะพี่บุญยาลุ่นแล้วไม่ชิว เราสูงเนาะดูเท่าช่องปีนยาวไปมันน่าเคยเลี้ยงเต็มมาชูกงชวาตาลูเปียวชวนและแซนีจ่าเลยลุงเมาโนเองสีมาเลยลูตุรีส่งเลี้ยงสู้เวนี่เลยอาลงยันและสีมาและสาวพี่ตีนันวีอาจารย์ต้องสาวหนุ่ยสีนี่เลยยาลงว่ามอสุยมองเขาจ้าตุรุชวาจงดุยนี่อะไรเจ้าข้าลูกเฮเลยตาเจ้าจีซูต้องเปลี่ยนเนี่ยนี่เนี่ยและสาวหนุ่ยเนี่ยจูจีซูจินสกาเปียวยิ่งเช่าหน้าจ้าเราสู้ยิ่งตาเช่ามาเลยเจ้าตุรุชวา เป็นเราที่มาเก้าสัวยเจ้าเขาแค่นี้ยังไม่มาติวเขาบอกว่าจะเก็บว่าจีซูที่อาเตจีลงมาเลยชาวตาเรียบย้อนใจเอ๊ะงั้นเราตาเรียวมาเตะเจ้าผู้เราไปเอางานนี้นู่นย้อนเจน่าสิเลยเขาเก็บย้อนมาโมซุยแต่แค่เราเนี่ยนู่นอาลงจีซูเต็งเต็งนะเงาไม่เข้าผู้ชาวจวนตั้งเงี้ยเจ้าจวนแต่กูรำมึงเงี้ยไปจ้าเนี่ยเชื่อใจยาเรียดีเสียชาปีเอลูเมาเนี่ยนู่นจีซูเตียมา ลูรีแต่หนุ่ยเจ้าเจ้าสีตัวจ่ายลูมาว่าจ้าเนี่ยจะแก่ด้วยแก่ละแม่เมย์แก่ลูมาวนี่จงแก่เราเปลี่ยวละมุสุยาเปลี่ยวเราลูมาว่าจ้าเนี่ยส่งเงินเดียวจ้าเปลี่ยวไปลูมาว่าสกาจ้าอาลงยิงแต่กูเนี่ยชาวด้วยแต่ป้าปีเย่เนี่ยลูมาวนี่หนูชี้จู่คงอยู่ปีเดียเนี่ยที่หนูเปลี่ยวเนี่ยเราไล่ไล่เลี่ยเลี่ยติ้งไล่จ่ายแล้วเขาแต่หนุ่ยสี่เงินเนี่ยทรัพย์โบราณที่นั่งมาเรา เจ้าตัวพี่ว่าจีซูมันเจ๋งจริงบาลูเลสโร่ที่เกย์สาวยาตุเสียพี่ลาลาเว
ที่ลูกเดียวกันท่าเปล่าหรอกมองเขาว่าที่เจ้าหนูเลยนี่นุ่มตีได้หรือเปล่าแต่แค่รอดที่มาเก้าซื้อว่าตู่แก่นี่เราลุงมองกูแรงน้ำมาติวน้ำมาตุ้งเล่ตีด่ะเก้ลุงมองเปล่าเลยเปล่ามองเขาเย็นสกาส่งหน้าเนี่ยลุงมองเลยติดขวานคู่รอดพี่เพียรด้วยเนี่ยมาเก้าซื้อว่าต้องเจนเนี่ยพี่เพียรด้วยติดจ้าเปล่าเปล่าเลยลุงมองเย็นสกาหน้าทางปีใจมาลุงมองเย็นพี่อ่ะนี่เปล่าง่าตายอ่ะไม่อ่ะติดขวานคู่เรียนเลยเปล่าดิไม่มาเลยเอริติดขวานไปอ่ะลุงมองพี่อ่ะขัดตัวเลยเอริใครติดขวานเจ้าด้วยเจ้าชิดเดียดูปีบุลุงมองคู่ไปหลับบาบาทวีเป๋เชนี่อ่ะเจ้าหนีมามาตีเอทีอูยันหาเปียงเปียงเฉยเฉยเลยแต่ไงเจ้ลุงมองชี้ยืมมือดอกทีอูอ่ะน้าหูแก่ลาบีประคองสู้กันไปดอกงามมากเลยไปแต่ไงเจ้เอ๋ไม่อ่ะง่าด้วยเจ้าซาปีเก๋ไปชิดหลายชาเลยพิจารณาอุจจาง่ามาตีไปสุดสวยไปอ๋อใช้พิ้งแก่มีเดถ้าในเราไม่อ่ะง่าหูเก๋บุจ้าในเราชิ้นสัญญาเลยที่เจ้าซาปีเก๋ไปเนี่ยงามมีหูวิ่งชาตั้งแบบมาเลยง่าหูขึ้นรูปาตั้งเอเจทีว่านิ่งอยู่สุดเลยลุงมองว่าเราไม่ยืนเว้นนี่ยาไปงามมีหูภาพยิ่งมองมันยิ่งแก่มีอะไรตั้งเอเจียพ่อแม่ไม่เชื่อเปล่าง่ารู้คุณรู้เสียงนี้วิสุยอยู่ไปง่าวันตาบาร์เลยทีว่าเลจีจีแน่แน่เปลี่ยนไปลุงมองพัฒนาเลยเจตั้งเอเจียนี่ยาวยิ่งมีกว่าจีนู้เสียขณะจ้าเราทีว่าโอ้ท่านเองตั้งเอเจหูกลิ้มากิสาไม่ชี้เส้นไล่ปานอง่ามีหูจีบิวบาร์เลยท้ายกิสาวสกาวันนี้เนี่ยไม่มาต้องไม่เปลี่ยนลายทีว่าลุงมองเขาเงียบเบี้ยวเปลี่ยนเลยตั้งเอเจไม่เปลี่ยนเรางานเงียบไปอ่ะสิแต่แค่เราเอริกลิมากิสางาแสนนามาป่าไปลูกผิวอียาเล่าเขิดาลุงมองเงียบเราไม่สุราที่ว่าตีรอเชียร์นี้จูดเจมี่ท้ายแม่ตั้งเอเจกลิมองเงียบไม่เลยตุกขมยาไม่หูติ้งย้อนเล่นท่าละลุงมองเขาขาบีรองารู้ว่าตามแม่จีนี่เนี่ยไปชีเกจาระนี่มาบ้าบีรอตั้งเอเจงาตาตาหน้าเบาชาตาแบบเว้นออกมาเอ๊ะที่อุริมากะลุงมองมีบาริโอชีดมยาลูอาโลอาเต็งกูใจลุงมองเอาเถอะตั้งเอเจงาเซน่าชิงเนี่ยจ้าบาบีประตูมาเพื่อมาเปลี่ยนแก่ละคู่รองาส่งเพี้ยเจเพี้ยเพี้ยตาตาชาไหนแก่บีลุงมองเพี้ยเพี้ยตาตาเปลี่ยวรอตามเย็นในตัวมาชีดเอามีบาหน้าบาเลยเยี่ยยีไล่คะแนนไปยี่ยาตุรีเลยปีติโหลายอกที่แห่กงนอเรมอซุยมองเข้าเดียวตู้เยเอ็งชิวชอบลาแกรอหึเอ็งตะกาป่วยนี่รู้ป่ะล่ะอาลาเฮลินผิดนี่ไอ้เอ็งตะกาจอกมองเข้าแทบปยาตัวเลยอจ้าจอกบ่ฮู้กูอะเทมาต้าจอกตุยจั่นเนาะอะกองบลาวนี่วินตะละบ่ซุยเองใส่เนฉันเนปี้วินบีเอ็งเนอูจี้ไล่ดอกหึมะญูเอ็งชิมานักงานสูบีเซ่เซ่จี้นี่มะญูเบี้ยบลูมงคลอนาหูแก่เย่มิรอญญูละกะชุติเยลุช้าตวาเรมงคลเยไบข้าวจูซ้วยเลไลตาอาญญูนาเรฮะมงคลออมิรอญญูอาอั้นโฮเจ่งลุเลสีโออาปูไซบีเก้เปียวซันจุกกูจาลาบุขอบีตอยยะจาเบโฮตวาเนียเลญญูลุลุบาวฮะงายูคงชวามะก้องซูออตวาเนนิบีดาบะฮุลาบุจุกมิจงตอยแม่นๆเปียวจุกกูจาขอท้าบีรอတော်ကြီးကတော့တောင်းချင်ရတောင်းနေရဟိုတနေ့တည်းကတော်ကြီးကိုကျုံလှုပ်ချင်နေရနော်လူဥရအောင်ကန့်လိသွားတယ်ခုတော့မှတ်ပလားဟင်ညညူသူ့ရင်ထဲကအဆိုင်ခဲကိုထုတ်ဖော်ပြောပြီးတော့လိန်ဆွေးရာနေလှုပ်လိုက်တယ်မုံခေါင်ကဘိုက်ကိုပူရင်ဆက်ပြဲပြဲမျက်နှာပြင်းနဲ့ညညူချော့ဖို့ကြည့်တယ်ညညူဘာလဲအေးအဲ့နေရာငါရှက်လို့ပါဟဟုတ်တော့တကယ်လေချင်းရသူစီကိုအရောက်လာခဲ့တာလေသူပြီးတော့မိမသားဖြစ်သူကရှက်ရမလားမှတ်တယ်။ तू ကပဲရှက်နေသေးတဲ့ပေါ့။ညညခေါ်ပြန်ပြီ။ဘာလဲတော့။ဟိုလေငါနင့်လက်ကိုကင်လို့ရမလား။ညညမျက်စောင်းကမုံခေါင်စီကိုတိုင်းခနေ။ပြီးတော့ဒေါသထွက်ထွက်နေ။ကင်တော့ကင်။ဦးနေော။တော့ရှက်နေရောမကင်နဲ့။ကျုပ်ပဲတော့လက်ကိုကင်မယ်။ညညပြောပြောဆိုဆိုမုံခေါင်ရဲ့လက်ကိုလှမ်းဆွဲကင်လိုက်တော့တယ်။ဒီကြိမ်တော့မုံခေါင်တယောက်ဟန်မဆောင်နိုင်တော့ပဲ။ချင်းရသူတဘောတွေအကြီးကြလို့မရှက်တန်းရီမောလိုက်မိတော့တယ်ဇလန်လေးကဒီမှာပဲပြီးဆုံးသွားပါပြီနားဆင်ပေးခဲ့တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်